Co-sponsor MediaNet, White Shade, Novelty Printers. Gift sponsor Lynchpin, ADK General Trading, Ferrad, Le Perfume. Associate sponsor WinBiz, Habitat. F&B partner Olive Garden, ICT partner Personal Computers. Online media partner ވަގުތު. އައްސަލާމު ޢަލައިކުމް. އަޒޯނާއަށް އަޒްރާއަކީ މަރުޙަބާ. މިރޭގެ ޕްރޮގްރާމްގެ ބެލުންތެރިންނާ މި ގެނެސްދެނީ ވަރަށް ވަރަށް ރާއްޖޭގަ މަޝްހޫރު، ވަރަށް ނެށުމަށް ކުޅަދާނަ، ވަރަށް ބެލުންތެރިންގެ ލޯބި ހޯދާފަވާ، ވަރަށް ވެސް ހިތްވަރު ގަދަ، ހަމަ ގައިމުވެސް ފިސާރި އަންހެނެކޭ ބުނާވަރުގެ އަންހެނެއް. މުޅި ރާއްޖެ އެންމެ ލޯބިވާ ސުނީތާ އަލީ. ސުނީ، ޕްރޮގްރާމަށް މަރުޙަބާ. ތެންކް ޔޫ. އަޒޯނާ މި ޕްރޮގްރާމްގެ ފަރާތުން ދިން އިންވިޓޭޝަން ގަބޫލުކޮށްގެން އައިސް ދިނީތީ ވަރަށް ބޮޑަށް ތެންކް ޔޫ. އިނގޭ ދެން ވަރަށް ވަރަށް ޓައިޓް ޝެޑިއުލެއްގަކަން އުޅެނީ، ވަރަށް ބިޒީކޮށްކަން. މިހާރު ދެން ރާއްޖޭގެ އެންމެ ބިޒީ ސްޓާރެއް ބުންޏަސް ރަނގަޅުވާނެ. ދޮގެއް؟ ދެން ނޭނގެ ބެލުންތެރިން ދޯ އެއަށް ޖަޖް ކުރާނެ. ހަމަ އައްޒައަށްވެސް ވެދާނެ އެންމެ ބިޒީ ސްޓާރު ކަމަށް މިހާރު. އަދި ހީކުރީ އައްޒަ ކަމެއް. މިހާރު ސުނީ މި ޕްރޮގްރާމަށް އަންނަން ގުޅީމަ އެނގިއްޖެ މި ސުނީކަން އެންމެ ދޯ ބިޒީ ސްޓާރަކީ މިހާރު ދެން. އަސްލު ވަރަށް ބިޒީ، ވަރަށް ބިޒީ ޝެޑިއުލެއްގެ ދުވަސްކޮޅަކާ ތި ދިމާވީ. ސުނީ، ސުނީގެ ކިތައް ނަން ކިޔާ؟ މިބުނީ ހަމަގައިމުވެސް އަލަ އަނެއްހެން ކިޔަނީ ތާލީ ދޯ ލޯބިން. ތާލީ ކިޔާ. އަލީގެ ތާލީ އަލަ ކިޔަނީ. ދެން އައްޒަގެ ދައްތަ އަދި ކިޔާނީ ސުނޭ. ސުނޭ. ރިޝްމީ ދޯ. ދެން އެންމެ ކުރި ހަފްތާ ނިންމުމުގަ ކިޔާނީ ރަމީޒް ސުންޏާ. ސުންޏާ. ދެން ސުނީ ކިޔާނެ، ސުނީތާ ކިޔާނެ. ދެން އެހެން ގޮސް މިހާރު ސުނިޔަންކާ ކިޔާނެ، ސުނީތާ ޗޯޕްރާ ކިޔާނެ. ދެން ފުރިހަމަ ނަމަކީ ސުނީތާ އަލީ. ސުނިޔަންކާ. ސުނިޔަންކާ ކިޔާތޯ މި ހުންނަނީ. ވަރަށް ފާސް ދެން ތިހެން ބުނީ. އެއްބައި މީހުން ބުނޭ ދެން މަގުމަތިން ސުނިޔަންކާ ކިޔާފަ ގޮވާލީމަ ވަރަށް ރުޅިއައިސްއޭ ސުނީ ހުންނަނީ. އެކަމަ އަދި ބުނަނީ ނޫނެކޭ އުފަލޭ ވާނީ ސުނިޔަންކާ ކިޔާފަ ގޮވީމަ. އެ ކީއްވެ ރުޅި އަންނަންވީ؟ އެހެންނޭ އަދިވެސް ބުނަނީ. މިސް ވޯލްޑެއްގެ ނަން އެ އަންނަނީ ފަހަތަށް. އަދި ސުނީގެ ނަމާ މިކްސް ކޮށްލާފަ ދޯ. ސުނިޔަންކާ ނާންނާނެ ދުވަހަކުވެސް. ޕްރިޔަންކާޔާ ދެން މެންޝަން ކޮށްފަ އެއްޗެއް ބުނެގެން ދެން ނެވަ. ރުޅިއެއް ހަމަ ނާންނާނެ. ނުވެސް އާދެވޭނެ ދޯ. ކިހާ ހިސާބަކުން ޑިސައިޑް ކުރީ ޕްރިޔަންކާގެ ފޭންއަކަށް ވާން؟ އަސްލު ޕީސީ އަކީ ފޭނެއް އިނގޭ، ނޭނގުނަސް ކުރީގައި ހަމަ ފޭނެއް. ޕްރިޔަންކާއެއް ނޫން، އަސްލު ބޮލީވުޑްގެ ހުރިހާ ސްޓާރުންނަކީ ވެސް ހަމަ. އަދި އިނގިފައި ގޮތުން ވެއްޖާމު އެންމެ ކުރިން ސުނީ އިނގިފައި ގޮތުން ވެއްޖާމު ކޮޓަރިއަށް ވަންނައިރު ސުނީ މުޅި ކޮޓަރީގަ ކާޖަލްގެ ފޮޓޯ ޖަހާލާ. ކާޖަލްއަކީ ހަމަ ފޭނެކޭ. ސުޝްމިތާއަކީ ފޭނެއް. މަދޫރީއަކީ ފޭނެއް. ދެން ފަހުން ޖޭލޯ އޭ. ޖޭލޯ ދެން ކުރީގަސް އުޅޭނެ ދޯ. ދެން އަސްލު މި އެހާ އިނގިރޭސި ލަވަތަކަށް އެހާ ސަޕޯޓެއް ކުރީގަ ނުކުރާނެ ދޯ. އެކަން ދެން މި ފަހަކަށް އައިސް ދެން އަސްލު ޖޭލޯ ކުރަން ފެށި ސަޕޯޓަކުން ޝޯތަކުގެ އިނގިރޭސި ލަވައެއް ނަށަން ފެށި ހަމަ ގައިމުވެސް. ޔެސް. ދެން އަސްލު ޖޭލޯއެއް ނޫން. ދެން އަސްލު ޕީސީ ބޮޑަށް އޭތި، ޕީސީގެ އެގްޒޯޓިކް ލަވައިން ފެށިގެން އޭތި ބޮޑަށް އިނގިރޭސި މި ބަދަލުވި. އެކަމް ޖޭލޯއަކީ ހަމަ ކުރީގެސް ފޭން. އޯކޭ. ދެން އެންމެ ކުރިން ވެސް ސުނީއަކީ ދެން ހަމަ ޝޯ ދޭ މީހެއް ގޮތުގަ ފާހަގަވެފަ އިންނަނީ ދޯ. މިހާރު ލަވަކިޔުންތެރިޔަކަށް ވެސް ވަނީ ބަދަލުވެފަ ދޯ. ޕީސީ ލަވަކިޔަން ފެށީމޭ ބުނެވިދާނެތަ ސުނީ ލަވަކިޔަން ފެށީ؟ ނެވަ. ނުވެސް ބުނާނަން. ތެދަށް ބުނާނެ އިނގޭ. ދޮގެއް ނަހަދާނަން. ތެދަށް ބުނާކަށް ހަމަ ޖެހިލުމެއް ނުވާނެ. ކޮންމެ އެއްޗެއް އަހަންވީ ހަމަ ތެދަށް ބުނާނެ. އަސްލުގަ ޕީސީ ލަވަ ކިޔާތީ ކިޔަނު. އަސްލު ވީގޮތަކީ މި ހިތާނީ ސީޒަން ތެރޭގަ އެކަނި މިދަނީ ޝޯ ދޭން ދޯ. 3 އަވަރސް ވަންދެން ނޮން ސްޓޮޕްކޮށް މީހަކު އެކަނި ޝޯ ދޭނެ ގޮތް ވިސްނާ. ނުދެވޭ. ދެން އަސްލުގަ ވަރުބަލި ވާތީވެ ހިތަށް އެރީ ލަވަ ކިޔަން. ދެން މަޖަލަކަށް އަސްލު ފެށި ކަމެއް ދޯ. ދެން ބޮޑަށް ފޭނުން ބޭނުންވީ ހަމަ ލަވަ ވެސް ކިޔަން. ބުނީ ދެން ވަރަށް ރީއްޗޭ. ދެން އެމީހުންނަށް ރީތިވީމަ ދެން ކިޔަނީ. ދެން މިސާލަކަށް ކިޔާއިރު ކޮންމެ ގޮތަކަށް ހުއްޓަސް ދެން އެ ހަޑި ރީތި ދެން ޖަޖު ކުރާނެ. އަޑުއަހާ މީހުންނަށް ރީތިވީމަ ދެން ކިޔަނީ. އަސްލުގަ އެހެންވީމަ ޕީސީ ލަވަ ކިޔާތީ ކިޔަނު އިނގޭ. އެއީ ހަމަ މުޅިން ދޮގު މައުލޫމާތެއް ތި ދިނީ. މައުލޫމާތެއް ނޫން، ހަމަ އައްޒަ ހިތަށް އެރީ ތިހެން ދޯ. ދެން ހިތަށް ނާރުވައްޗޭ މި ހަގީގަތް. ދެންތާ މީ ގުނި އަދި ކުރި ދެން ޕީސީގެ ފޭނަކަށް ވެގެން ޕީސީ ލަވަ ކިޔާތީވެ ސުނީސް ލަވަ ކިޔަން ބޭނުންވެގެން ކިޔަން ފެށީ. އެހެން ހަމަ އެހެންވީމަ. އަޅެ ކިޔާދީބަ ތަންކޮޅެއް. My heart is އައްޔާ. ދެން ކިޔާ. ކާކަ ކިޔާ ދެންވީ؟ މައި ހާޓް އިޒް ބީޓިން އަކީ ދެން ވަރަށް ދެން. ޕީސީއަށް ކިޔާދިނީ މި ފީލްގަ ކިޔާދެވި ނަމަ ކިޔާދީ. My heart is beating, keeps on repeating, I'm waiting for you. އޯކޭ ދޯ؟ އެވަރު. ސާޅި. އަދި ކުރިންގެ ހަމަ މި ކުރިން ރިކޯޑިން ހަދައިގެން ވަރަށް ބޮޑަށް މި އޮޓޯ ޓިއުން ކޮށްގެން ކަމަށް މި ޝޯތަކުގަ މި އަޑު އިވެނީ ކަން މިހާރު އިނގިއްޖެ ހަމަ ލައިވް ކޮށްކަން ދޯ. ރީއްޗޭ. އޮޓޯ ޓިއުން ދޯ ޕީސީ ވެސް ހަދާފަ ހުންނަނީ ހީވާ ގޮތުގަ. އެކަމް އަސްލު ހަމަ ވަރަށް ރީއްޗޭ ލަވަ ކިޔަން. ހަމަ ލަވަ އަސްލު ބުނެ މި ބުނި ބައެއް ކުދިން ބުނާނެ އަސްލު މި ބުނި އަސްލު ކީމަ މާ ރީއްޗޭ. ރެކޯޑިން ކިޔުމަށްވުރެ އަސްލު ކީމަ ރީއްޗޭ. ޕީސީ. ޕީސީގެ ދެން ކިތަންމެ ކުޑަ ކަމެއް ވިޔަސް، ޕީސީއާ ބެހޭވޭ ކަމެއް ވިޔަސް، ޕީސީއޭ ބުނެލައިފިޔާމުސް ދެން ސުނީގެ މޫނުމަތިން އިހުސާސްތަކާ، އުފާވެރިކަމާ، ދެން ހީބިހިތަކާ ހުރިހާ އެއްޗެއް ވެސް، ހުރިހާ މިކްސްޑް ފީލިންގްސް ދޯ އަންނަނީ. ޕީސީ ކިހާ ވަރަކަށް އިނގޭ ސުނީއަށް އަސްލު؟ މިބުނީ ފުރަތަމަ މިސާލަކަށް ޕީސީއަށް ދުވަހަކު ސިކުނޑިތަ ދިމާވާނެ ޕާސަނަލީ؟ ކުރިން ހިއެއް ނުކުރޭ. އެކަމް ޓްވީޓް ކުރަން ފެށި ތަނާ މިބުނީ ދެން އިނގުނު. އެކަމް ކުރިން ހަމަ ހިއެއް ނުކުރާނެ ދޯ އެއްވެސް މީހަކު މިހެން. ދެން ކޮންކަހަލަ ފީލްއެއް ކުރެވުނީ ރާއްޖޭގެ އެހާ ބޮޑު އޯޑިއެންސެއް ކުރިމަތީ ޕްރިޔަންކާ ޗޯޕްރާއާ ހަމަ އެކަނި ސުނީއަށް އެ ޗާންސް ލިބުނީ ސްޓޭޖް މަތިން އެޓްލީސްޓް ހަގެއް ދޭން. ކޮބާ އިހުސާސް؟ އަސްލު ވަރަށް އުފާވޭ. އެކަމަކު މި އޭގެ ކުރިން ވެސް ދެން ހަމަ މީޓު ވެފަ އިންތާ ހަމަ މަހެއްވީ ދުވަހު އަނެއްކާސް މީޓުވި ހަމަ އިން ބިޓްވީން މަންތް ދޯ. އެހެންވީމަ ދެން އުފާވި. ދެން އެވަރަކަށް މީހަކު އުފާވާން މިބުނީ އަސްލު އުފާވާންވި ވަރަކަށް ދެން އެކްސައިޓް ވާންވި ވަރަކަށް ދެން އެހާ ބޮޑަކަށް ނުވޭކަން އެ ކުރިން ވެސް އެހެން ފެނިފަ އިނީމަ ދެން އޭރުގަ އިނީ ހަމަ ވަރަށް ޓަޗް ދޯ. ޓަޗް ވެފަ ވަރަށް ބޮޑަށް. ހަމަ ހީވަނީ މިސާލަކަށް އައްޒަޔާ މަށާ ހަމަ ދޭތެރޭ އިންނަ ކަހަލަ ރިލޭޝަނެއްހެން މިބުނީ. އެހާވެސް އޭނަ ވަރަށް ސްވީޓް ދޯ، ވަރަށް ކައިންޑް. ނުދަންނަ މާ ދުރު މީހެކޭ. ދުރު މީހެކޭ ފީލެއް ނުވޭ ދޯ. އެހެންވީމަ އަސްލު އޭނަ ދެކެ އެހާ ބޮޑަށް ލޯބިވަނީ ވެސް. ވަރަށް ލޯބިވޭ އޭނަ ދެކެ. ދެން އަނެއް ޕްލަސް ދެން ރާއްޖޭގަ އެންމެންގެ ކުރިމަތީ އޯޑިއެންސްގަ މިސާލަކަށް އެހާ ބޮޑަށް ދިމާކޮށް މަލާމާތްކޮށްފަ ހުއްޓަ އަނެއްކާވެސް މިސާލަކަށް ހަގެއް ދީފަ، ތައުރީފް ކޮށްފަ އަތުގަ ހިފައިގެން އެންމެންގެ ކުރިމަތީ އެ ވާހަކަ ދެއްކީމަ މިސާލަކަށް މުޅި ރާއްޖޭގެ އެންމެންނަށް އެ ހުރިހާ އެއްޗެއް އެނގުނީ ދޯ. ދެން އަސްލުގަ ލައިފްގަ މި ކެރިއާގަ ހަމަ އެންމެ އުފާވެރި ދުވަސް އެ. ވަރަށް އުފާވި. ދެން ޕްލަސް އޭނަގެ އެ ބްލެސިން ކިސް ދޯ މިބުނީ އެ ހެޑަށް އެ ދިން ކިސް އެއީ އަދި މިހާތަނަށް ފޭނަކަށް އަދި ދުވަހަކުވެސް އޭނަ ނުދޭ. އެއީ ވަރަށް އޭނަ ދެން މިބުނީ ހެޕީ ނޫނީ ވަރަށް އުފާވެގެން މިބުނީ އޭނައަށްވެސް އެއްޗިތަކެއް އިހުސާސް ކުރެވިގެން ނޫނީ އެނގިގެން ނޫނީ މަގޭ މަސައްކަތްވެސް އޭނައަށް ފެނިގެން ހަމަ އޭނަ ވަރަށް މިބުނީ އެކްސައިޓުން އޭނަ ވަރަށް އުފަލުން ހަމަ އޭނަ މިބުނީ އެރޭ އޭނަވެސް ހުރީ ހަމަ ވަރަށް އުފަލުން ދޯ. ހަމަ ފެނުނު މިސާލަކަށް މައިކުން ވާހަކަ ދެއްކި ކުއްޖާވެސް ސްކިޕް ކޮށްލިތަން ދޯ. ހަމަ ކޮށްލާފަ އޭނަ މައިކު އަތުލާފަ ހަމަ އޭނަ އަތުގަ ހިފައިގެން ހަމަ ހިނގާލާފަ ގޮސް އޭނަ ހުރިހާ އެއްޗެކޭ. ހަމަ ދެން ލައިފްގަ ދެން މިހާތަނަށް ކެރިއާގަ ހަމަ އެންމެ އުފާވެރި ދުވަސް. އެންމެ ފާހަގަ ކުރެވުނީ ސުނީގެ ބާއި ބާއި މޯލްޑިވްސް، ހެލޯ އައްޑޫ. އެއީ ކިހިނެއް ވީކަން؟ އެއީ ސުނީ ކުރި ޓްވީޓެއްތަ ނޫނީ؟ ނޯ، ނެވަރ. އެ ކިހިނެއް ވީ؟ ކާކު ކުރި ކަމެއް އެ؟ އަދިކަށެއް ނޭނގެ. ދެން ފެނުނީ ސުނީ ކޮށްފައި ޓްވީޓެއް ގޮތަށް އޭތި. ވަރަށް ދެން ޓްވިޓާ ހެކް ކުރާ މީހުން ނޫނީ އެއްޗިހި ލިޔާ މީހުން ވަރަށް ކުޅަދާނަ ދޯ މިހާރު މި ޒަމާނުގަ. ހަމަ ގައިމުވެސް އެ ކުރި ކަމެއް ނޫން. ބައެއް ކީއްވެ ކުރި އޭތި؟ ފުރަތަމަ އެ ޓްވީޓު ފެނުނީވެސް ފިލްމް އެސޯސިއޭޝަންގެ މީޓިންއެއްގެ ތެރޭގަ އިންދަ ކޮންމެސް ކުއްޖަކު ފޮނުވި ސްކްރީންޝޮޓެއް ނަގާފަ. ދެން އެތާ އިނދެގެން އޭތި ލިޔާނެ ގޮތެއްވެސް ނޭނގެ މަވެސް. ދެން ތިބުނީ ސުނީ ނޫނޭ. އެކަމް ސުނީގެ އައިޑީން ދޯ؟ އައިޑީން، އެއީތާ ސުވާލު އުފެދޭ ކަމަކީ. ދެން މިހާރު އިނގިއްޖެތޭ ކާކުކަން؟ އަދިވެސް ކާކު ކަމެއް ނޭނގެ. ދެން އެންމެންނަށްވެސް އެނގޭނެ މީހަކު ކުރި ކަމެއް ކަން. ދެން އޭގެ ފަހު މިސާލަކަށް ގާސިމްގެ ޓްވީޓުތަކެއް ވެސް އެގޮތަށް ހަމަ ކޮށްފި ދޯ އޭނަގެ އެކައުންޓުން ވެސް. ދެން ހަމަ ގައިމުވެސް ގާސިމް ކުރި އެއްޗެއް ވެސް ނޫން ކަންނޭނގެ އެއީކީ. ހީވާ ގޮތުގަ. ދެން މީހެއްގެ ގޮތެއް ނޭނގެ. އެކަމް އޭގެ ފަހުގަ އެކަހަލަ ބައިވަރު ޓްވީޓުތަކެއް އުޅި. ދެން މިހާރު މީހުންނަށް އެނގޭނެ. ދެން ހަމަ ގައިމުވެސް މަ އެނގޭ މަގޭ ރައްޓެހި، މަގޭ ފޭނުން، ތްރޫ ފޭނުން ހަމަ މަގޭ ފެމިލީ އެނގޭނެ މަ ކުރި ކަމެއް ނޫންކަން. ދެން ވަޓެވާ މީހަކު ދެން ގަބޫލު ކުރުން ނުކުރުން އެ މީހެއްގެ ކަމެއް. ހަމަ ގައިމުވެސް މަ ކުރި ކަމެއް ނޫން އެއީކީ. ދެން އޯކޭ، މިސާލަކަށް ސުނީ ކުރި ކަމެއް ނޫނަސް ހަމައެކަނި ސުނީގެ ނަން އައިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ވައިގަ ހިފައިގެން ދިޔަ. މިހާރު މީހަކު ހަމަ ތަނަކަށް ފުރަން މިސާލަކަށް ރަށަކަށް ދިޔަސް ނޫނީ ހުރާއަށް ދިޔަސް ބާއި ބާއި މޯލްޑިވްސް، ހެލޯ ހުރާ. ކާމިޔާބީ ދޯ؟ އެ ވާހަކަ ތަ އުޅެނީ ބުނަން ދޯ. ސުނީގެ ނަން ހަމައެކަނި ބޭނުންކޮށްލަން ބަޔަކު މީހުން ސުނީގެ އަގު ވައްޓާލަން ކަމެއް ކުރިޔަސް ވެސް އަގު އަރަނީ. ހުރިހާ ގޮތަކުން ހަމަ ވައިރަލް ވެގެން ވައިގަ ހިފައިގެން އެންމެން ވެސް ހަމަ ވަރަށް ސަޕޯޓް ކުރި ދޯ އެކަމަށް ވެސް އަނެއް ބުނަންޏާ. އެ ޓްވީޓް ކިޔާލަދީބަ. އައި ގެސް އަހަންނަކަށް އެހާ ބޮޑަކަށް އަސްލުގަ ނޭނގެ. އޭގަ އިނީ ހީވަނީ ބައި ބައި މޯލްޑިވްސް ހެލޯ އައްޑޫ. ދެން އެ ލިޔުނު މީހާ ކޮން މަގްސަދެއްގަ ކަމެއް ނޭނގެ ލިޔެފަ އޭނދީކީވެސް. ދެން ބޮޑަށް އަސްލު ހީވަނީ އޭރުގައި އަސްލު ޕީސީގެ އަނެއް ކަންތައް އެންމެ ވައިރަލް ވެގެން، އެންމެ ބޮޑަށް ވައިގަ ހިފާ އެއްކަލަ އެންމެ ބޮޑަށް ހަމަ ބޮލުގަ އަތްއަޅާ ހަމަ ގަންބާލި ދޯ ދުވަސްކޮޅު ހަމަ ބަޔަކު ހަމަ ރުޅިއައިސްގެން މިސާލަކަށް މީހުން ރުޅިއަރުވަން ވެގެން ނޫނީ އެއްކަލަ މީހުން ކުރިމަތީ ހަމަ އަގު ވައްޓާލަން ވެގެން އެއްކަ ކޮންމެސް ފޯލްޓެއް ނޫނީ ކޮންމެސް ކަމެއް ކުރަން ވެގެން ހަމަ ހިތްހަމަ ނުޖެހޭ މީހަކު ހަމަ ކޮށްފައިން ކަމެއް އެއީ އަސްލުގަ. ދެން ވަރަށް ދެރަވޭ ދެން އަސްލުގަ އަނެއްހެން ބުނަންޏާ ކޮބާތޯ މިސާލަކަށް what is my fault؟ ދެން އަގު ވައްޓާލަން ކުރާ ކަމެއްގަ ވެސް އަގު އިތުރަށް އަރައިގެން އިތުރަށް އަރަން. އެހެން އެކަހަލަ ކަންތައް ކުރާ މީހުންނަށް ހަމަ އަނެއް ބުނެލަން ބޭނުންވަނީ ކީއްވެގެންތޯ ނޫނީ ކީއް ކުރަންތޯ އެކަހަލަ ކަންތައް ކުރަނީ ނޫނީ ނުކުރާށޭ ދޯ ކުރިއަށް އޮތްތާނގަވެސް ވިސްނާށޭ. މީހަކު މިސާލަކަށް އަނެއް މީހަކު ދަށްކޮށްލަން ނޫނީ މީހެއްގެ އަގު ވައްޓާލަން ނޫނީ މީހަކު ކަޑަކޮށްލަން ކުރާ ކަމަކުން އެމީހާ އަމިއްލައަށޭ ދޯ އަޑިއަށް ދާނީ ނޫނީ އެމީހާގެ އަގޭ ވެއްޓޭނެ. އަނެއް މީހާޔަކަށް ރަނގަޅަށް ހުންނަ މީހަކަށް އިރާދަ ކުރެއްވިޔާ ހަމަ ދެރަ ގޮތެއް ނުވާނޭ ބުނެވޭނެ. ހަމަ އެކަހަލަ ކަމެއް ކޮށްގެން މީހެއްގެ އަގު ވައްޓާލަން ހަމަ އެކަކުވެސް މަސައްކަތް ނުކުރާށޭ. އެއަށްވުރެ މާ ރަނގަޅު އެމީހާގެ އަމިއްލަ ނަފްސު އެމީހާ ކޮންޓްރޯލް ކޮށްގެން އެމީހާ މިސާލަކަށް ކުރިއަށް ދާ މަސައްކަތް ކުރިޔާ މީހެއްގެ ބޮލުގަ އަތްއަޅާފަ އަޑިއަށް ގަންބާލުމުގެ ބަދަލުގަ އޭރަށް އެމީހާއަށް ވެސް ކާމިޔާބާ ކުރިމަގު ހަމަ ވަރަށް އުޖާލާކޮށް ފެންނާނެ. ދެން ސުނީގެ ފޭން ޕޭޖް ފޭސްބުކްގަ އިންނަނީ ދޯ؟ އެ ދުވަސްކޮޅު ފޭން ޕޭޖުން ވެސް ހަމަ ފުދޭ ވަރަކަށް މީހުން ފާހަގަކުރި ބްރޯކަން އިންގްލިޝްކޮށް އެއްޗެހި ޕޯސްޓްކޮށްފަ ހުންނާތީ ހަމަ ވަރަށް ބޮޅު އަޅާ އަޅާފަވެސް ޕޯސްޓްކޮށްފަ ހަމަ ހުރި. އެވެސް ހަމަ ހެކްކޮށްގެންތޯ ނޫނީ އެއީ ކިހިނެއް؟ ބްރޯކަން، އޮފް ކޯސް، ކިޔަވައިގެން ހުރި މީހެއް ނޫން އަހަންނަކީ. އަހަރެން ލިޔާ އެއްޗެހި ހުރެދާނެ ކުށް. ދެން ކުށް ހުންނާނެ މި، ދެން ކުށް ފެންނަނީ އަސްލުގަ މި ބަލާ މީހުންނަށް ވާނޭކީ އެހާވަރަށް މަގޭ އެއްޗެހި ބަލާ ހާވަނީއޭ. ޕްރިޔަންކާ ކޮށްފަ ހުންނަ އެއްޗެހިގެސް ކުށް ހުރޭ. ޕްރިޔަންކާ ޓީމުން ކޮށްފަ ހުންނަ އެއްޗެހިގެސް ކުށް ހުރޭ. ދެން މިސާލަކަށް ހަމަ ރާއްޖެ ބަލާލިސް ރާއްޖޭގެސް ކިތަންމެ މީހެއްގެ ސްޓޭޓަސްތަކުގަވެސް ހަމަ އިނގިރޭސިން ލިޔެފަ ހުންނަ އެއްޗެހިގެ ބައިވަރު ކުށް ހުރޭ. ކުށް ލިޔެވެން. އެއީ މިސާލަކަށް ކިތަންމެ މޮޅަށް ކިޔަވައިގެން ހުންނަ މީހާޔަށްވެސް ހަމަ ކުށް ލިޔެވޭނެ، ލިޔެވިދާނެ އަތުން ލިޔޭއިރު. އެ ގްރެމާ މިސްޓޭކް ހެދޭނެ ދޯ. އެއީކީ އަސްލު މައްސަލައެއް ނޫން. ދެން ބައެއް މީހުން ސޯޝަލް މީޑިއާގަ ހަދާ ސްޓަންޓެއް އެއީ މިސާލަކަށް ކުށެއް ލިޔެލުން ނޫނީ އެއްޗެއް ނުބައިކޮށް. އޭރަށް އޭތި ވައިރަލް ވާނެ ދޯ. މިސާލަކަށް. އެހެންވީމަ ބުނެވިދާނެތަ އޭގެ ބޭނުމެއް ކުރީ ސުނީތާ އޯ މައި ޑާލިން ޖަހާފަ ފަހަރު އޭނި. This not me އިނގޭ. އެއީ އަސްލުގަ މަ ކުރި ކަމެއް ނޫން. އެއީ ބޭރުގަ ހުންނަ ކުއްޖެއް، ލެބަނާން ކުއްޖެއް ހެދި، އަނެއް ޕްރިޔަންކާގެ ރޮކްސްޓާއިން ހެދި، އަނެއް ޕޯސްޓެއް އެއީ. އަނެއް އޭގަ އޭނަޔަށް ދެން އޭނަ ޖެހީ ކަމެއް، ޖެހުނީ ކަމެއް، އޭނަ ކައިރި ބުނީމަސް އޭނަ ވެސް އައި ހިނި. އޭގަ ބޮޅު އަޅާފަ އިންތަން އަނެއްކާ އޭނަ ފެނުނީމަ ދޯ ދައްކާލީމަ ސިސްއޭ މީ، ސިސް ކިޔާނެ އޭނަ ވަރަށް ސްވީޓް ފްރެންޑެއް ހިންދު ކިޔާނެ. އޭނަ ހަދާދިން ޕޯސްޓެއް އެއީ ދޯ. އާންމުކޮށް މިހާރު މަގޭ އެއްޗެހި ބޭރުން ހަދާނީސް ޕޯސްޓަރތައް ވެސް ގިނަ އެ ކުދިން ހަދާނީސް ޕީސީގެ ފޭނުން ދޯ. އޭނަ އޭތި ދައްކާލީމަ ވަޓްސް ދަ ޕްރޮބްލަމް ބޯ ބުނީ ދޯ. ދެން ހީވަނީ ހަމަ އޭނަ ވެސް ގަސްތުގަ ކޮށްފައިން ކަމެއް. މިސާލަކަށް އޭނަ ވެސް އެބަ އިނގޭ ރާއްޖޭގަ ބަޔަކު އެބަ ބަލާކަން މި އެއްޗެހި މިހެން މި ވާކަން ދެން ކިރިޔާ އޭގަ ހިފައިން ދަމާނެކަން. ދެން ބުނީ ސިސްއޯ އަޅާނުލާށޯ އެއީ ހަމަ އޭތި ވައިރަލް މިސާލަކަށް އޭތި ދެން ވައިރަލް ވާނެއޯ ބުނި މުޅި އެ ދުވަސް އެ ހަފްތާގަ އެއްކޮށް ސުނީތާ އޯ މައި ޑާލިން މިސާލަކަށް. ދެން އެއީ ދެން އަނެއްހެން މާބޮޑަށް ކަމެއް ޕީސީ ވެސް ބުނި ކަންނޭނގެ އެއްދުވަހު މިސާލަކަށް ގްރެމާ މިސްޓޭކް ނޫނީ އެހެން ޓްވިޓާގަ ލިޔާ އެއްޗީގަ މައްސަލަ ހުރުން އެކީ މައްސަލައެއް ނޫނޭ. ފޭސްބުކަސް ޖަހާ ޕީސީ ރޮކްސްޓާ ޓީޝާޓްގަސް އެހެން ޖަހާފަ އިންނަތަ މި ކިހިނެއް ވެގެން ޖަހާފަ އިންނަ އެއްޗެއް ކަމެއް ނޭނގެ. ޕީސީ ރޮކްސްޓާއަކީ އަސްލުގަ އޭނަގެ ރޯޔަލް ފޭނުންނަށް އޭނަ ދީފަ އިންނަ ޓެގެއް. ދެން ގާތްގަނޑަކަށް ހީވާ ގޮތުގަ 10 މީހުން ކަންނޭނގެ މިހާރު ތިބެނީ މުޅި ފޭން. އޭނަގެ ތިބޭނެ ގާތްގަނޑަކަށް މިހާރު 14، I think 40 ޕްލަސް ފޮލޯވާސް ޓްވިޓާގަ އުޅޭ ދޯ. އެ ހުރިހާ އެންމެންގެ ތެރޭގަ އޭނަ މި ބުނީ ރޯޔަލް ފޭނު. ރޯޔަލް ފޭނު މި މީން ކުރަނީ މިސާލަކަށް ހަމަ މި ދެގޮތެއް ނުވެ އަބަދުވެސް އެއްކަލަ އެއްގޮތަކަށް މި ބުނީ ކަންތައްތައް އޭނަ ކޮށްދޭ. އޭނަ ފާހަގަވާ މީހުންނަށް އޭނަ ލޯބިން އޭނަ ދީފަ އިންނަ ޓެގެއް އަސްލުގަ. ބާތްޑޭ ގިފްޓެއްގެ ގޮތުގަ ބުނެލާފަ އިންދީ ދޯ އެހެން. ތިމަންނަގެ ފަރާތުން މިސާލަކަށް ދޭ ގިފްޓެއްގެ ގޮތުގަ މިސާލަކަށް މިއަދުން ފެށިގެން ތިމަންނަގެ ރޮކްސްޓާއެކޭ. އަދިވެސް ނޭނގޭ ކަމުގަސް މި ޕްރޮގްރާމް ތްރޫކޮށް ވަރަށް ބައިވަރު ބަޔަކަށް އެނގިގެން ދާނެ. އެއީ ދެން އޭގެ ފަހުގަ މިސާލަކަށް ދެން އެ ސްޕެޝަލް ވީ ދޯ ދެން މިސާލަކަށް ކޮންމެ ވާހަކައެއް ހަމަ ޑައިރެކްޓްކޮށް ހަމަ އޭނަޔާ ދެއްކޭނެ ހަމަ ކުރީގަ ވެއްޖިޔާމު އޭނަޔަކާ ނޫން އޭނަގެ ޓީމަށް ޝެއާ ކުރަން ޖެހޭނެ. ދެން ޓީމުން އޭނަ ހަމަ މިހާރު ހަމަ ސުނީ ވާހަކަ ދައްކަނީ ޑައިރެކްޓްލީ އޭނަޔާ. މިހާރު ހަމަ ޑައިރެކްޓް ކޮންމެ ވާހަކައެއް ބުނަން ޖެހުނަސް ހަމަ މެސެޖް ކުރެވޭނެ ދޯ. ހަމަ އަނެއްހެން ޓްވީޓް ކުރާކަށް ނުޖެހޭނެ. ކުރީގަ ވެއްޖެއްޔާމު ޖެހެނީ ވާހަކައެއް މިސާލަކަށް އެއްޗެއް ބުނަން ބޭނުންވިޔަސް ހަމަ ޓްވީޓް ކޮށްކޮށް ކޮށްކޮށް ނޯޓިސް ވާވަރަށް އެންމެން ވެގެން ޓްވީޓް ކުރަން ދޯ. އޭރަށް ފެންނާނެ ހުރިހާ އެންމެންނަށް ދޯ، މުޅި ޕަބްލިޝް ވެގެން ހުރިޔަށް ދާނެ. އެކަމަކު މިހާރު ވެއްޖިޔާ ވާނެ ގޮތަކީ ހަމަ ކޮންމެ ވާހަކައެއް ހަމަ އަމިއްލައަށް އަހާލެވޭނެ ބޭނުން ކޮންމެ ވާހަކަ އަނެއްކާ ބުނާއިރަށް ހަމަ ވަގުތުން ޖަވާބުވެސް ދޭ. މިއޮތީ ފެރާޒްގެ ފަރާތުން ވަރަށް އަގުހުރި، ވަރަށް ލޯބި. ދެން ދޭންޖެހޭތީ ދެރަވެސް ވޭ އެކަމަކުވެސް. ހީވެއްޖެ ތީ ހަމަ ގައިމުވެސް އައްޒަ ވަރަށް ބޭނުންވާނެ އެއްޗެއް. އެކަމަ އައްޒަ މާ އުފާވޭ ދޯ ގިފްޓް ހަމަ އަންނަ މެހެމާނުންނަށް ދޭން ދޯ. ވަރަށް ހަމަ ލޯބިވާ ކުދިން ހަމަ މި ޕްރޮގްރާމަށް މި ގެންނަނީ ވެސް ހަމަ. އަސްލު އައްޒަވެސް ތީ ހަމަ ވަރަށް މިބުނީ ކޮންމެ ޓީވީއަށް އަރާފަ ކައިނު އަބަދުވެސް ހަމަ އެންމެން ކައިރީގަވެސް ބުނަން ދޯ ހަމަ ފިލްމީ ދާއިރާ ހަމަ ފާހަގަ ކުރެވޭ ބަޔަކު ތިބޭނެ ހަމަ އޭގެ ތެރެއިން ހަމަ އެއްކުއްޖެއް ތީ. އައްޒަ ދުވަހަކުވެސް އަދި ނެތް އިނގޭ ނެގެޓިވް ކޮމެންޓެއް އައްޒަގެ ފަރާތުން އަޑު އިވިފަ. Co-sponsor MediaNet, White Shade, Novelty Printers. Gift sponsor Linchpin, ADK General Trading, Feraj. Le Perfume. Associate sponsor Winbiz, Habitat. F&B partner Olive Garden, ICT partner Personal Computers. Online media partner Wagutu. Impossible is not a declaration. It's a dare. If your dreams don't scare you, they aren't big enough. Don't be a quitter. Train now and live the rest of your life as a champion. This is what makes a man. This is Bad Lab. We have been printing for over 50 years. We are committed, reliable, dependable, trusted. We are Novelty Printers and Publishers Private Limited. ސޯފާ މަރާމާތުކޮށް ހެދުމަށާ ބޭނުންވާ ޖާގަޔަކަށް ފިޓްވާ ގޮތަށް ކަސްޓަމް މޭޑް ސޯފާ، ބީން ބޭގްސް، ގޮދަޑި، ކުޝަން، ބޮލްސްޓާ ހެދުމަށް ވައިޓް ޝޭޑްގެ އެވަރ ސޯ ކުއިކް ޚިޔާރު ކުރައްވާ. ގޭގެ ކުޑަދޮރުތައް ޒީނަތްތެރި ކުރުމަށް ރޯމަން ބްލައިންޑްސް، ވެނީޝިއަން ބްލައިންޑްސް، ވަރޓިކަލް ބްލައިންޑްސް، ބެމްބޫ ބްލައިންޑްސް، ރިންގް ކަރޓަންސް އަދި މަދިރި މެހިފަދަ ތަކެތި ނުވަދެވޭ ގޮތަށް ހަދާފާ ހުންނަ ކުޑަދޮރު ވަރަށް ހެޔޮއަގުގަ ހޯދުމަށްޓަކާ ވައިޓް ޝޭޑްގެ ބްލައިންޑްސް އެންޑް ޝޭޑް ޚިޔާރު ކުރައްވާ. Co-sponsor MediaNet, White Shade, Novelty Printers. Gift sponsor Linchpin, ADK General Trading, Feraj. Le Perfume. Associate sponsor, WinBiz, Habitat. F&B partner, Olive Garden. ICT partner, Personal Computers. Online media partner, ވަގުތު. ސުނީ ތީ އަދި ގަބޫލުކުރާ ގޮތުގަ ހުރިހާ ވައްތަރެއްގެ ކޮމެންޓްތަކާ، ހުރިހާ ވައްތަރެއްގެ މީހުންގެ ފީޑްބެކްސް ހަމަ ޓޮލަރޭޓް ކޮށްފަ ހުރި މީހެއް. އަނެއްހެން ބުނަންޏާމު މީހުން ހަމަ އައިސް ދިމާލަށް ވެސް ބުނެލާފަ ހުންނާނެ ހަމަ ކީކޭ ބުނާނީ ހިތް ފަޅައިން ދާ ވަރުގެ ކޮމެންޓް ވެސް. ފަޅައިން ގޮއްސަ މޭނެ. ދެން ފަޅައިން ދާނެ ވަރަކަށް އަލަކުން ގޮއްސަ. ނެތް ފަޅައިން ދާކަށް. ކޮބާ ހަނދާންވާ ގޮތުގަ މީހަކު ދިން އެންމެ ރޫޑް، އެންމެ އެއްކަ ހަމަ ހުރިތަނަށް މީހާ ގޮސްދާނެ ހީވާ ވަރުގެ ކޮމެންޓަކީ؟ އަސްލުގަ ބައިވަރު އެބަހުރި ދޯ. އޭގެ ތެރެ އެންމެ ފާހަގަ ކުރެވެނީ؟ ދެން އަސްލުގަ ދެން ކައިރި މީހުން އެއްޗެހި ކިޔާތީ ބޮޑަށް އެންމެ ދެރަވަނީ. މިސާލަކަށް ބޭރު މީހަކު އެއްޗެއް ކިޔުމާ އަދި ކައިރީގަ އުޅޭ ރައްޓެއްސަކު އެއްޗެއް ބުނުމާ ވަރަށް ތަފާތުވާނެ. މިސާލަކަށް މަންމައެއް އެއްޗެއް ބުނުމާ ނޫނީ ބޭރުން ދާ މީހަކު ހިތުގަ ޖެހޭލެއް ތަންކޮޅެއް ބޮޑުވާނެ ކަންނޭ. މިސާލަކަށް އައްޒަ މިތާ އިނދެފަ މަށާ ދިމާލަށް އެއްޗެއް ބުނެފިއްޔާ ހަމަ ރޮވިވެސް ދާނެ. އެބުނެ އެހާ އަސްލު ހިތުގަ މީ ހިތްވަރު ގަދަޔަސް ވަރަށް ހިތް ބަލިވާނެ. އިނގޭ؟ ހިތް ބަލިވާނެ އެކަމް ހިތްވަރު ގަދަވާނެ. އެކަހަލަ މީހެއް މަށަކީ. އެހެންވީމަ އަސްލު އެންމެ ދެރަވީ ދެން ކައިރީގަ އުޅޭ މީހުން މިސާލަކަށް އެއްވެސް މި ބުނި މާނައެއް ނެތި ދޯ، ވާނުވާ ނޭނގި ނޫނީ މިސްއަންޑަސްޓޭންޑިންއެއްގަ ދިމާކޮށް އެއްޗެހި ކިޔާ ހެދީމަ އަސްލުގަ ދެރަވޭ. އެކަމް ނަތިން ދެން ނެތް އެއްވެސް އެއްޗެއް އަނެއްހެން ހިތުގައި ދޯ. ދެން އެފްބީ ކޮމެންޓުތަކަށް ބަލާލީމަ ހަމަ މިސާލަކަށް ކޮމެންޓުތައް ކިޔަމުން ދާއިރުގަ ހަމަ އެއްކަލަ ގަނޑުވާ ކަހަލަ އެއްޗެހި ވެސް ހުރޭ. އެކަމް އެއްވެސް ރައްދެއް ނުދެން ދޯ. ދެން މާ ގޯސް އެއްޗެއް ބުނެލާފިންޏާ ހަމަ ބްލޮކް ކޮށްލާނީ ދެން. އެކަމް ވަރަށް އުފާވޭ ފަހުން މާފަށް އެދޭ ހަމަ ހުރިހާ އެންމެން ކަހަލަ ގޮތަކަށް މިހާރު މާފަށް ވެސް އެދިފި ދޯ. އަންބްލޮކް ކުރަން ވެސް ހަމަ ބުނޭ. އެހެންމަ ދެން އެ ހިސާބުން އެކަން އެނެއްވެ. ސުނީ ދެން ތި ބުނަނީ ސުނީއަކީ ދެން ވަރަށް ކީކޭ ބުނާނީ؟ ފާޑު ކިޔުންތައް ތިބުނީ ހަމަ ހުރިހާ އެންމެންގެ ހުރިހާ ކޮމެންޓެއް ކިޔަމޭ އަދި ރައްދެއް ނުދިނަސް، ރިޕްލައިއެއް ނުކުރިޔަސް ދޯ. ހަމަ ގައިމުވެސް އަދި އެންމެ ފަހުން ސުނީއަށް ކުރި ކޮމެންޓެއް ސުނީގެ އާޓިކަލް ޝެއާ ކުރިއިރު ވަގުތުން ރިޕްލައިއެއް. އެހެންވީމަ ދެން އެއީ ޕޮޒިޓިވް ދޯ؟ ޔެސް، އެހެންވެގެންތާ. ދެން އަޅުމެން މިހިރީ މިއަށް އަޅާލާފަ. ދެން އެކި އާޓިކަލްތަކުންނާ މިސާލަކަށް ފޮޓޯއަކަށާ އެގޮތަށް ބެލުންތެރިން މި ފާޑުކިޔުންތެރިން ކޮށްފަ ހުރި ކޮމެންޓް ފަހަރެއްގަ ހުރެދާނެ ނެގެޓިވްއެއްވެސް، ފަހަރެއްގަ އިނދެދާނެ ޕޮޒިޓިވްއެއްވެސް. މި ޕްރޮގްރާމް ތްރޫކޮށް މި ކިޔާލާފަ ރައްދެއް ދޭ މި ރިޕްލައިއެއް ކޮށްލަދޭ. ސުނީއަކީ ހިތްވަރުގަދަ ކެރޭ އަންހެނެއް. Yes, I do. Wow. ސުނީ, we love you. And I love you too. ސުނީއަށް ސާބަސް. ކުރިން މަލާމާތް ކުރެވުނީތީ ދެރަވޭ. Sorry. Don't say sorry. ޕްލީޒް ކޮންމެސް މީހަކު މަގޭ ބޮލުގަ ޖަހާބަލަ. މަތި ޖަހަންވީ. ގޮސް ޖަހާ، މަގޭ ބޮލުގަ ނުޖަހާތި. އަމިއްލައަށް ޖެހިޔާ މާ ރަނގަޅުވާނެ ކަންނޭ، މީހަކު ނުޖެހެން ދޯ ޖަހާކަށް. އަމިއްލަ މީހާ ކުރާ ކަމަކު. ސުނީ ވަރެއް ނެތް. ވެދާ؟ އަމިއްލަ ގަބޫލު ކުރަންތަ؟ އާ. ދެން މިހާރު ގަބޫލު ކުރަން ވެސް ޖެހިއްޖެ ދޯ. ކޮންތާކުން ހޯދިހާ އެއްޗެއް؟ އެތާ ކިހާ ބޮޑު ކަމެއް މީނަ މިކަމެއް. އެ ވަރަށް ލޮލަށް އުނދަގޫ ގޮތަކަށް މީނަ މިކަމެއް ކުރަން އަދި މީ މާ މޮޅު ކަމަކަށް ހަދައިގެން ނޫސްތަކުގެ ފަލަ ސުރުހީތަކަށް އަރުވަން ޖެހޭތަ؟ ތާކުންތާކު ނުޖެހޭ ބޭކާރު ކަންތައްތައް ކުރާ މީހެއް. ފުރަތަމަ މިކަން ކޮމެންޓް ކުރި މީހާ އަހަންނަށް ގޯހީ. އެއީ؟ ތާކުންތާކު ނުޖެހޭ ބޭކާރު ކަމެއް ކުރާ މީހަކަށް މި ކޮމެންޓް ކުރީ ކީއްވެ؟ ދޯ. އެމެ އަޅާ ނުލީމަ ނިމުނީނު. މީހުން އަލަށް ކޮމެންޓް ކޮށްގެން އަލަށް ކުރި ކޮމެންޓަކަށް އަލަށް މިސާލަކަށް އެ ބޭކާރު ކަމެއް މަ ކުރީ. ދެން އޭނަ އޯކޭ، އޭނަގެ ދެ އަންހެނެއް ވެއްޖިޔާމު ފިރިމީހާ ކާރި، ފިރިހެނެއް ވެއްޖެ އަނބިމީހާ ކާރީގަ ރީތިކޮށް ހުރީމަ ނިމުނީ. މި ކޮމެންޓް ކުރަން ކޮންމެހެން ބޭކާރު އޭނަގެ ހަމަ ގައިމުވެސް މިކަމަށް ވެސް ވަގުތުތަކެއް ދާނެ ދޯ. އެހެންވީމަ މި މީހާ ދޯ އަހަންނަށް ބޭކާރު ކަންތައް ކުރަނީ. ސުނީ ދެކެ ވަރަށް ފޫހިވޭ. އެކަމަކު ޕްރިޔަންކާ ދެކެ ފޫއްސެއް ނުވޭ. ޕްރިޔަންކާ ވަރަށް ރީތި، ސުނީ ވަރަށް ހަޑި. What is that? What is that? Racist. ދޯ ވަރަށް. ބޯ ހަމަޖެހޭ މީހަކު ނޫން ކަންނޭނގެ މި ލިޔުނީކީ. Suni is the best. Yes, I am. ސުނީތާ ސާބަހޭ ތީ ހިތްވަރުގަދަ އަންހެނެއް. މީހަކަށް ސަޕޯޓު ކުރުން އޯކޭ. އެކަމަކު މީ ދެން އޯވަރ. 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 ލައިކް އޯވަރ. ސުނީއަށް އެބަ ޖެހޭ ކައުންސިލުން ދޭން. Of course, I need counsel. Oh God. ސުނީ ނޫނީ ކުރަން ބޭނުން ކަމެއް ކޮށްފަ ދައްކާ މީހަކު ނޫޅޭ. މީ މީހަކު ކޮށްފަ އިން ކޮމެންޓް ހަމަ ގައިމުވެސް. އަޅޭ ވާހަކަތާ މި ބުނީ މީހުން ކޮށްފަ ހުރި ކޮމެންޓެއް. އަދި މި ހަދަ ހަދައިގެން ޗާޕުކޮށްލާފަ ހުރި ކޮމެންޓެއް ނޫނޭ މީކީ. ދެން މި މީހުން ނޫން މީހުން ކޮށްފަ ހުރި ކޮމެންޓް ވެސް ކިޔާލާއިރު އެ ޕިކްޗަ ވަނީ ދޯ ދެން. މި ބުނީ، އައި މީން، ދެން ބޯ ހަމަޖެހޭ މީހުން ނޫން ދޯ. ކައުންސިލިން ބޭނުންވާ ކަހަލަ މީހުން ދޯ. އޯކޭ. I like you, don't back out because of the haters. Yes, I am. ލޯގަނޑެއް ކުރިމައްޗަށް ހުއްޓިލާފަ ވިސްނާލަބަލަ ހުރި ތަފާތު ދެމީހުންގެ. އޭރުން ހަގީގީ ދުނިޔެއަށް އާދެވުނީ މިވަގުތަށް ތި އުޅެވެނީ ހަމަ ބިމަކު ނޫން ވިސްނާލާ. ދެން ލޯގަނޑު ކުރިމައްޗަށް ކޮންމެ ދުވަހަކު ވެސް ހުއްޓިފަ ވިސްނަން ދޯ އަހަރެން ހާދަ ރީއްޗޭ އަސްލުގަ. އަސްލު ވަރަށް ރީތި ދޯ އަހަރެން. ރީތި ހަމަ ތި ރީތި މީ. ބެލުންތެރިން ވަރަށް ކްލިއާ ކުރަން ބޭނުންވެފަ ހުރި ބައިވަރު ވާހަކަތަކެއް ކްލިއާ ވެގެން ގޮސް ހަމަ ގައިމުވެސް ގިފްޓަކަށް ކަންނޭނގެ ދޯ ދެން ދާނީ. ލިންޗް ޕިންގެ ފަރާތުން ވަރަށް ލޯބިން އެ ފަރާތުން ދިން ހަދިޔާއެއް. ތެންކް ޔޫ. އައްޔޯ، ވަރަށް ބަރުތަ؟ ވަރަށް ބަރު. ވެއްޓިއްޖިޔާ. އެހެންވީމަ އިތުރު ވާހަކަ އަނެއްކާވެސް ކުޑަ ބްރޭކަކަށް ފަހު. Co-sponsor MediaNet, White Shade, Novelty Printers. Gift sponsor Linchpin, ADK General Trading, Feraj. Le Perfume. Associate sponsor WinBiz, Habitat. F&B partner Olive Garden, ICT partner Personal Computers. Online media partner ވަގުތު. ކޮންމެ ކަމެއްވެސް ކުޑަކޮށް ތަފާތުކޮށްލީމާ މާ ސަޅި. ތަފާތު އެކި ވައްތަރުގެ ފިލްމް، ލަވަ އަދި ޓީވީ ސީރީސް ބެއްލެވުމަށް ވީޑިއޯ ކްލަބް ހިޔާރު ކުރައްވާ. ސޯފާ މަރާމާތުކޮށް ހެދުމަށާ ބޭނުންވާ ޖާގަޔަކަށް ފިޓްވާ ގޮތަށް ކަސްޓަމް މޭޑް ސޯފާ، ބީން ބޭގްސް، ގޮދަޑި، ކުޝަން، ބޮލްސްޓަރ ހެދުމަށް ވައިޓް ޝޭޑްގެ އެވަރ ސޯ ކުއިކް ހިޔާރު ކުރައްވާ. ގޭގެ ކުޑަދޮރުތައް ޒީނަތްތެރި ކުރުމަށް ރޯމަން ބްލައިންޑްސް، ވެނީޝިއަން ބްލައިންޑްސް، ވަރޓިކަލް ބްލައިންޑްސް، ބެމްބޫ ބްލައިންޑްސް، ރިންގް ކަރޓަންސް އަދި މަދިރި މެހިފަދަ ތަކެތި ނުވަދެވޭ ގޮތަށް ހަދާފާ ހުންނަ ކުޑަދޮރު ވަރަށް ހެޔޮއަގުގަ ހޯދުމަށްޓަކާ ވައިޓް ޝޭޑްގެ ބްލައިންޑްސް އެންޑް ޝޭޑް ހިޔާރު ކުރައްވާ. We have been printing for over 50 years. We are committed, reliable, Dependable. Trusted. We are Novelty Printers and Publishers Private Limited. Co-sponsor MediaNet, White Shade, Novelty Printers. Gift sponsor Linchpin, ADK General Trading, Ferrad. Le Perfume. Associate sponsor Winbiz, Habitat. F&B partner Olive Garden, ICT partner Personal Computers. Online media partner ވަގުތު. އާއްމުންގެ ތެރޭގަވެސް މުޅި ރާއްޖެއަށްވެސް ހަމަ ކީކޭ ބުނާނީ ބްރޭކިން ނިއުސްއަކަށް ވެގެން ދިޔައީ ސުނީގެ ވައިބަ ކޮންވަސޭޝަނެއްގަ ދެން ހިނގާދިޔަ ކަންތައްތަކެއް. އަސްލުވެސް އޭގަ އިންކަންނޭނގެ. މަބެޗީ، މަބެޗީ، މަބެޗީ ކިޔާ ކިޔާ ކިޔާދީ. އަދި އޭގަ އިނިން އިނގޭ. އަދި ކޮންވަސޭޝަން ތެރޭ އިން ދެން އެއްކަނޑެ ވައިބަ ގުރޫޕަކީ ހުރިހާ ސްޓާރުން ހުރި އެއްޗެއް ދޯ. މިބުނީ ހަމަ ހުރިހާ ސްޓާރުން ހުރި ކޮންވަސޭޝަނެކޭ ވައިބަ ގުރޫޕެކޭ އެއީ. އަދިވެސް ހުރީމޭ އެކަމަކު ސަކަރާތްކޮށް ޕްރިޔަންކާއެއް ނޫނީ ސުނީއޭ ކިޔާފަ ނީންނާނެ ކަޑަކޮށް އެއްވެސް އެއްޗެކޭ ބުނި ނަމަ މިތަން ނުވެސް އަންނާނެ. އެހެންތާ މިބުނީ. އަދި މި އަބަދުވެސް ހަމަ ވަރަށް ރެސްޕެކްޓް ކުރާ މީހެކޭ ސްޓާރުންނަށް ހާއްސަކޮށް. އެކަމް އެ ގުރޫޕް ތެރޭ ދެން ވީ ކަމެއް ވެގެން ދިޔައިރުވެސް އަދި ނުފެނުނޭ ސުނީގެ މިބުނީ ހަޑިކޮށް ރައްދެއް ދީފަ ނޫނިޔާމުން އޭތި ފޭސް ކުރި ގޮތް ވަރަށް ރީއްޗޭ. އެހެންވީމަ އޭގެ އަސްލުގަ ބަދަލެއްގެ ގޮތުން ކަންނޭނގެ ސުނީއަށް އަސްލުގަ މި މީހުން އެހާ އިތުރަށް ރެސްޕެކްޓް ކޮށް، ވެލިއު ކުރަން އެ ފެށީ އަސްލުގަ ދޯ. އެއީ މިސާލަކަށް ސުނީ އޭގެ ތެރެއިން އިތުރަށް އެމީހުންނަށް ރައްދު ދީ ހަޑިކޮށް ކަންތައް ކޮށް ފޭސްބުކް އެގޮތަށް އެއްޗެހި ޖަހާ ހެދިނަމަ މިއަދު ތިހިރި ހިސާބަކު ނުހުންނާނެ ހަމަ ގައިމުވެސް ދޯ. Yes, I believe that. އަސްލުގަ އަނެއް ހަމަ ތިވާހަކަ ދެއްކީމަ ވަރަށް މިބުނީ އަސަރު ކުރޭ އިނގޭ. އަނެއް ހަމަ ފުރަތަމަ އެ ކޮންވަސޭޝަން އެހެން ދާން ހުރިހާ އެއްޗެއް އަޑު އެހިން ދޯ. އެކި އެންމެ ސުނީ ވެސް އިން ކަންނޭނގެ ކޮންވަސޭޝަންގަ. އޭތި ހަމަ މި ވަންނަ މިބުނީ ނުކުންނައިރަށް ހަމަ ވައްދާ، ނުކުންނައިރަށް ވައްދާ އަޑު އަހަން ކެތްނުވާތީ ނުކުންނަނީ. ހަމަ ނުކުންނައިރަށް ކޮންމެސް މީހަކު ވައްދާ ދޯ. ދެން ފުރަތަމަ ހަމަ ބުނިން ދޯ އޭގެ ތެރޭ އުޅޭ މީހުން ކައިރި ތިހެން ތިކަން ނުކުރާށޭ ހަމަ މެސެޖު ކުރި، މެސެޖަށް ޖަވާބު ނުދިނީމަ ގުޅަން ވެސް ގުޅި. ގުޅާފަ އެހިން ކޮބާހޭ މައްސަލަޔަކީ ވެސް. ދޯ އެހެން ނަހަދާށޭ ވެސް ހަމަ އާދޭސް ކުރިން ހަމަ ރޮއެފަ. ދެން ގިނަ މީހުން ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖާމު ސުނީ އެއްޗިހި ލީކު ކުރި ކަމަށް މީހުން ދެން ބުނަނީ. ގިނަ މީހުން ބުނަނީ ސުނީ އަމިއްލަ ކޮށްގެން އުޅޭ ކަމެކޭ. ކިހާ ވަރެއްގެ ތެދެއް؟ ހަދާފަ އިން އެއްޗެއް ނޫން ދޯ އެކީ ލީކު. ލީކު އޯކޭ ވަޓްއެވަ ލީކު ކުރީ ދޯ. މިސާލަކަށް ލީކު ކުރުމުގެ ކުރިން އޭތި އޮތީ ބައިވަރު މީހުންނަށް އަޑެ. އޭގަ ނެތް މީހަކު ނެތް އަދީބަށް ދަންދެން. ޓީވީ މޯލްޑިވްސްގެ ބޮޑެތި މީހުންނަށް ދަންދެން އޭގަ ތިބި. މިބުނީ ސަރުކާރު އޮފީސްތަކުގަވެސް މިއުޅޭ އާއްމު މި މީޑިއާގަ މިއުޅޭ ހުރިހާ ކާކު މިސާލަކަށް އޯކޭ މަ ލީކު ކުރީ. އެކަމް އޭގެ ތެރެއިން ލީކު ކުރާނެ ކާކު ކަމެއް ކިހިނެއްހޭ އިނގޭނެ ކިތަންމެ މީހެއް އޭގަ ތިބި. އެންމެ ގުރޫޕެއް ނޫން ހެދީކީއެއް. ފަސް ހަ ގުރޫޕް މިހާރުވެސް ފޯނު ހަމަ ހުޅުވާލާއިރަށް އަންނާނެ ޕީސީގެ އޭއްޗެއް މީއްޗެއް އޭއްޗެއް މީއްޗެއް ޖަހާފަ އިންނަ ގުރޫޕްތައް ހަމަ އަދިވެސް އެބަހުރި ދޯ ހަމަ. ވަރަށް އަސްލު ހިތުގަ ޖެހުނު ދޯ. މިބުނީ އެހެންވީމަ އަސްލުގަ ލީކު ކުރިޔަސް އެއްޗެކޭ ނުބުނެވޭނެ. އެއީ މަރާ ދިމާލަށް ކިޔާފަ ހުރި އެއްޗެއް. މަގޭ މައިންބަފައިން އޯކޭ މަށާ ބެހޭ ދޯ. ދެރަވީ މަގޭ މައިންބަފައިންނާ ޕްލަސް ޕީސީގެ މައިންބަފައިން ޕީސީއާ ބެހުނީމަ އެމީހުން ކީއްކުރީ؟ މަ ކުރި ކަމެއް މަގޭ އަމިއްލަ އައިޑީން ކުރީ ދޯ. އެއީކީ މީހަކާ ބެހޭވެސް ކަމެއް ނޫން ދޯ. އެހެންމަ ލީކުކޮށްގެން ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ އަމިއްލަޔަށް އެ މިސާލަކަށް ކުރި ބަޔަކު ފުރަތަމަ އެކަން ހުއްޓާލި ނަމަ، އާދޭސް ކުރިން ދޯ ހުއްޓަން. އެހެން އެކަން ނުވާނެ ކަންނޭނގެ. ދެން އެކަމު ގިނަ މީހުން ބުނަނީ ސުނީއޭ ލީކުކޮށްލީ. އަނެއް ސުނީގެ ކޮމެންޓް، ސުނީ ކޮށްފުރި ކޮމެންޓްތަކާ ސުނީ ކިޔާފުރި އެއްޗިއްސާ ޑިލީޓް ކޮށްފަ ދެން ހުރި މީހުންގެ. ދެން އެއްބައި މީހުން ބުނި އަނެއް ސުނީގެ މި އަޑުވެސް ހުއްޓޭ ދޭތެރެއަކުން ކަނޑާލާށޭ، މިތަންކޮޅު ކަނޑާލާށޭ ކިޔާފައި އަނެއް ލީކުވި އެއްޗެހި ތެރޭގަ. ނޯންނާނެ. އެހެން ބުނި މީހަކު މިހާރު ކުރިމައްޗަށް ގެނެސް ހަމަ ކެރޭނެ ޖަވާބު ދޭން. އެހާ ގަޓު ހުންނާނެ، ކަމެއް ކުރާނެ ވަރަށް ކެރިގެން. އޭގަ މި ގާތްގަނޑަކަށް ރޯދަ މަހުގެ ފަހު ދިހަ އެއީ. އިނގޭ ހަމަ ވަރަށް ތެދަށް މި ބުނި ފަހު ދިހައެއްގަ އެއްކޮށް ބަޔަކު ކޮށްފަހުރި މަސައްކަތެއް އެ. ހުރިހާ އެއްޗެއް ވެސް ކީ، ހުރިހާ މި ބުނި ކީ ބަލަން ވެސް ބެލިން، އަޑު ވެސް އެހިން، ރޯން ވެސް ރުއިން. އެކަމަކު އެންމެ އެއްޗެއް ވެސް ނީންނާނެ ރައްދު ދީފަކާ. އެއްވެސް އެއްޗެއް ނުބުނާ. މަގޭ ވާހަކައެއް ހުރިނަމަ ހަމަ އޭގަ ނިކުންނާނެ ހަމަ މަގޭ ވާހަކަތައް ވެސް. ދެން އޯކޭ، މަގޭ ވާހަކަތައް، މަ ވާހަކަ ދެއްކި. ކީއްވެބާ މަގޭ ވާހަކަ ނުނެރެންވީ ދެން ތިބި ބަޔަކު؟ އާ ދޯ. ނެރޭނެ ދޯ މަގޭ ވާހަކަ ހުރި ނަމަ. ދެން އެހެންވީމަ އެ ވައިބަ ކޮންވަސޭޝަންގަ ހުރި ދެން ބައެއް ތަރިންނާ ވަރަށް ބޮޑަށް ހަމަ މޫނު ކެނޑޭ ގޮތްވީ އާފްޓަރ ދެޓް ދޯ. މި ބުނީ އެ ލީކުވީއިރު ދެން ވަރަށް ބައިވަރު މީހުންގެ ރައްދު އައިސް ވަރަށް އެކި މީހުން އެކި ގޮތް ގޮތަށް ނަގާ އެކި މީހުންނާ ދިމާ ވަރަށް ބޮޑު ވަރަށް ހަޑި ހުތުރު އަނެއް ވާހަކަ ވެސް ދައްކާފަހުރި. މިހާރު އެ ސްޓާރުންނާ ސުނީއާ ދޭތެރޭގަ ކިހިނެއް އިނީ؟ ޕީސް ހަދާފަތޯ ހުރީ ނޫނިޔާމުން އަދިވެސް ހަމަ މޫނު ކެނޑިފަތޯ؟ ކޮންކޮން ސްޓާރުންނަކާ ހަމަ ހުރިހާ މީހުންނާ ހަމަ ރީތިކޮށް ވާހަކަ ދައްކަންތަ؟ އޭރުގަވެސް މޫނެއް ނުކެނޑެ އެއްވެސް މީހަކާ. ހަމަ ވާހަކަ ދައްކަން ބޭނުންވި މީހަކާ ވާހަކަ ނުދައްކާފައެއްވެސް ނޯންނާނެ. އަމިއްލައަށް ގުޅި މީހަކާވެސް ނުގުޅާ އެއްވެސް މީހަކު ޕީސް ވާކަށްވެސް. އެއްވެސް މީހަކު މާފަކަށްވެސް ނޭދެ މިސާލަކަށް މިހެންނެކޭ ކިޔާފަ. އެންމެ ހީނުކުރި ކާކު އެތަނުން؟ އަހަރެން ހީނުކުރާ އައްޒަ އެ ގުރޫޕުގަ އިންނާނެ ކަމަށް. ދެން އައްޒަ އެ ގުރޫޕުގަ އިނީ. އޭ މަބެޗީ، އެޓްލީސްޓް މިސާލަކަށް، އޯކޭ، އޯކޭ، އޯކޭ. އެޓްލީސްޓް މިސާލަކަށް އައްޒަ އަބަދުވެސް މިބުނި އައްޒަ ރިޝްމީ ދެން ވަރަށް މިބުނި ފެމިލީއެއްގެ ގޮތަށް ވަރަށް އިންޑަސްޓްރީގަ އަސްލު ތެދަށް ބުނަންޏާމު ހަމަ މި ވަރަށް މި ނޫޅޭނެ މިބުނި އާއްމުކޮށް މިހެން މި ޝޫޓިން ނެތިއްޔާމުން ދެން މީހުންނާ މިހެން ޕާޓުވެގެން އަސްލު އުޅޭ މީހެއް ނޫން، އިނގޭނެ ކަންނޭނގެ ދޯ. އެކަމް އައްޒަމެން ފެމިލީއަކީ ހަމަ ވަރަށް ކްލޯޒް ފެމިލީއެއް އަބަދުވެސް. މަސައްކަތްތަކުގަވެސް ވަރަށް ހެލްޕްފުލް ވާނެ ދޯ. އެ ހަމަ ޝުކުރުވެސް އަދާކުރަން. އައްޒަ މަންމަވެސް ވަރަށް ރަނގަޅުވާނެ. ހަމަ މަންމައެއްގެ ގޮތަށް ހަމަ ދަރިފުޅު ކިޔައިގެން އުޅޭނެ. އެހެންވީމަ ވަރަށް ހެޕީ. ދެން އަސްލު ހަމަ ރިޝްމީ ނެތް. ހަމަ ރިޝްމީއަށް ސެލިއުޓް ކުރަން އިނގޭ. އެއްވެސް ގޮތަކަށް އޭނަ ގުރޫޕުގަވެސް ނެތް. އެކަމް އައްޒަ އިނދެފަ އަހަރެން ދެރަވި. މަބެޗީ، މަބެޗީ. އެޓްލީސްޓް މިސާލަކަށް އެއްކޮޅަށް އެއްޗެއް ބުނެލި ނަމަވެސް ހިތްހަމަޖެހޭނެ ދޯ. އެއްކޮޅަށް ބުނެފިޔާމު އެ ގުރޫޕްގެ އެއްކޮޅަށް ބުނި މީހުންނަށް އަރުވާލާފަ ހުރި ވަރު ސުނީއަށް އިނގޭނެ ކަންނޭ. އެއްކޮޅަށް ބުނަން ބޭނުމެއް ނުވި. މިބުނި މިސާލަކަށް އައްޒަ އަމިއްލަ ބޭނުމީ އެތަނުން ދާން. ހަމަ ތިބުނި ގޮތަށް ހަމަ ނިކުންނައިރަށް ވައްދާ، ނިކުންނައިރަށް ވައްދާ. ހަމަ ވަންނައިރަށް ބުނާނީ ބެޗީ އޭ ދޯ ނޫނިޔާމު ދެން ދަނީ އޭ ދޯ. އެކަހަލަ ގޮތަކަށް އައްޒަވެސް ވެފަ އިނީ. ދެން މި އައްޒަވެސް މީ ވަރަށް މަޖާވެފަ ދޯ ގުރޫޕްތަކުގަ އުޅޭ މީހެއް މީ. އިނގޭ ދެން އެކަމް އައްޒަ ހަޑިކޮށް މަލާމާތް ކޮށްފަ ނޫނިޔާމު މީހަކަށް އިންސަލްޓް ވާ ގޮތަކަށް އެކަހަލަ ގޮތަކަށް ނީންނާނެ އެއްޗެއް ބުނެފަ. ހަމަ އައްޒަވެސް ހަމަ ވަރަށް ލޯބިވާ މީހެކޭ ތީ. އެނގޭ ލޯބިވާކަން. ދެން އަސްލުގަ އެ ކީ އެއްޗިއްސާ ބަލާފަ ދެން އެއްޗެކޭ ނުކިޔާ ދޯ ދެން. އެހެންވީމަ އެ ހެޕިނަސް އިން ދެން އެއްޗެކޭ ނުބުނޭ. އެކަމް މިބުނި އުފާވިއޭ ދެން އައްޒަވެސް މިސާލަކަށް އެއްކޮޅަށް މިބުނި އެއްޗެއް ބުނެލާނެ މީހަކު އެދުވަހަކު ނެތް ދޯ. މިބުނި އިންޑަސްޓްރީ، މިއޮއް ބޮޑު އިންޑަސްޓްރީ. މަރަކީ އަސްލުގަ 22 އަހަރު މިވީ ދޯ ފިލްމީ ދާއިރާގަ. 22 އަހަރު ފިލްމީ ދާއިރާގަ ވީ މީހެއް. އަނެއްކޮޅުން ވަރަށް އެއްކޮށް އެންމެންނާ ވެސް އުޅޭނީ ދޯ. ބައިވަރު މަސައްކަތްތަކެއް އެންމެންނާ އެކީގަ ކޮށްފަ ހުރި މީހާ ހަމަ ވަރަށް ކްލޯޒްކޮށް ނީންނާނެ އެއްވެސް މީހަކާ ޖެހިފައި އެއްވެސް މައްސަލައެއްވެސް ދޯ. އެއްވެސް ކަހަލަ ކަމެއް ނީންނާނެ ދޯ. އެގޮތަށް އުޅުނު މީހެއް އައިސް ކުއްލިއަކަށް މިސާލަކަށް ޕީސީއަށް ސަޕޯޓް ކުރިޔޭ ކިޔާފަ ދެން އެގޮތަށް ޖައްސާލާ އެއްޗެހި ކިޔަން ފެށީމަ މިސާލަކަށް އޭތި ދެން ތަންކޮޅެއް ޑިސްޓަރބް ވި އަސްލުގަ ދޯ. ދެން އޯކޭ، އެދުވަހު ދެން އެއްޗެކޭ ނުބުނެވުނީ މިހާރު ދެން ކަވަރަޕަކަށް މި ބުނަނީ. އަސްލު ސުނީއަށް އެދުވަހު އެކަންތައްތައް ދިމާ ނުވި ނަމަ، ސުނީއަކަށް މި ހިސާބަކަށް ނާދެވުނީ. އެހެންވީމަތާ މި ބުނަނީ. އެއީ އަސްލު ހިތްވަރަކީ. We should be happy about that day. އަސްލު މިހާރު ވަރަށް ހެޕީ ދޯ. އޭރު ވެސް ހެޕީ. އެހެންވީމަތާ އެދުވަހު ހަމަ ހިތަށް އެރި ދޯ މިސާލަކަށް ކޮންމެސް ދުވަހެއް އަންނާނެ. މިސާލަކަށް މަ ކުރީކީ ގޯސް ކަމެއް ނޫން. މިސާލަކަށް މަ ގޯސް ކަމެއް ކުރި ނަމަ ދޯ މަ ކަޑަ ފީލް ވާންވީ. އެހެންވީމަ ހުރިހާ އެންމެންނަށް ތެންކް ޔޫ ބުނެލަދޭންވީ. ހަމަ ކިތަންމެ ފަހަރަކު ވަކި ވަކި ނަން ކިޔާފަ ތެންކް ޔޫ ބުނެލަބަ. ހަމަ އެންމެންގެ ސަބަބުން މި ހިސާބަށް މި ހަމަ ވަރަށް ވަކި ވަކި ނަން ކިޔާލާފަ މިސާލަކަށް ހަމަ ވަރަށް ރެސްޕެކްޓް ކުރަން ނިއުމާ، ހަމަ ގަބޫލު ކުރަން ނިއުމާއަކީ ރާއްޖޭގަ މިހާރު ހުރި ހަމަ ރާއްޖޭގެ ނަމްބަރ ވަން މިސާލަކަށް އެކްޓްރެސް. ހަމަ ވަރަށް މޮޅު ސްޓާރެއް. ހަމަ އޭނަގެ ގޮތުގަ ހަމަ އޭނަ ބަލައިގަންނަ މިހާރު ހަމަ އޭނަ ވަރަށް ސްޓާރެއް. އަދި ނާދެ މި ޖެނެރޭޝަންގަ މިހާރަކު ދެން. މިހާރު ތަންކޮޅެއް މަދު ދޯ. ހަމަ ވަރަށް މޮޅު. މިސާލަކަށް ހަމަ ނެތް އިތުރު އެއްއިރުގަ އެއްވެސް އެއްޗެއް އޭނާ ދޭތެރޭ. ދެން ޒީނަތު ހަމަ ވަރަށް ފަހުން ހަމަ ޕްރިޔަންކާ މޭމަތީ ޖަހަން ހަމަ މަގޭ މި ފުޓުބޯޅަ ޓީމުގަ ފުޓުބޯޅަ ވެސް ކުޅުނު. ދެން ހަމަ އެއީ ވެސް ހަމަ ވިންނެއް އަސްލުގަ. ދެން މިސާލަކަށް ހަމަ އިދިކޮޅަށް ނުކުތް އެންމެންގެ ތެރޭގަ މިސާލަކަށް ހަމަ ފިލްމީ ދާއިރާގަ ހަމަ ގާތްގަނޑަކަށް އެންމެން ކަހަލަ ގޮތަކަށް ހަމަ އެންޓި ދޯ. އެހެންވީމަ ހަމަ އެންމެންނާއެކީގަސް ހަމަ މަސައްކަތް ހަމަ މިހާރުވެސް ހަމަ މި ކުރީ. މިސާލަކަށް އެންމެ ފަހުން ފުޓުބޯޅަ ޓީމުގަސް ތިތިބީ ހަމަ ނަހޫމެން އެންމެން ވެސް ހަމަ ކުޅުނީ ދޯ. ދެން ޝީލާ، ދެން އެއީ ހަމަ ޝީލާ ދުވަހަކުވެސް އެއްޗެއް ނުބުނާނެ. ހަމަ ޝީލާ ވަރަށް ފާހަގަކުރަން އަބަދުވެސް ހަމަ އިންޑަސްޓްރީގަ ހަމަ މިސާލަކަށް އޭރުގަ ވެސް އެއްޗެއް ނުބުނާ މީހަކަށް ރިޝްމީ، ޝީލާ، ރިޝްފާ، ދެން އައްޒަ. އިނގޭ އައްޒަ އިނީމަކާ ނުމެ ފާހަގަ ކުރެވުނު. އެނޫނީ ނެއްކަންނޭނގެ ދެން އަނެއް ފާހަގަ ކުރުން ކިރިޔާވެސް އެއްކަލަ އެއްކޮޅަށްވެސް އެއްޗެއް ބުނެލި މީހެއް ދޯ. ހަމަ ބާކީ ތިބި އެންމެން ވެސް މިސާލަކަށް އެއްޗެއް ކީ މީހުންނަށް ވެސް ހަމަ ނެތް ހަމަ ހިތުގަ އެއްވެސް ހަމަ އެންމެންނަށް ވެސް ހަމަ ތެންކްޔޫ. އެމީހުންގެ ސަބަބުން މި ހިސާބަށް މި އާދެވުނީ. މި ހިސާބަށް ގެނެސްދިނީތީ ވަރަށް އުފާވި. ބެލުންތެރިން ވަރަށް ކްލިއާ ކުރަން ބޭނުންވެފަ ހުރި ބައިވަރު ވާހަކަތަކެއް ކްލިއާ ވެގެން ގޮސް ހަމަ ގައިމުވެސް ގިފްޓަކަށް ކަންނޭނގެ ދޯ ދެން ދާނީ. ވަރަށް މިހާރު ގިފްޓް ލިބޭ ވަރަށް ވާހަކަ ދައްކައިފި ދޯ. ޕްރޮގްރާމްގެ ފަރާތުން ޕީސީ ކަލަންޑަރ. ޕީސީ ކަލަންޑަރެކޭ. ބަލާލަބަ. ޕީސީއަކަށް ނު. އަޅޭ. Oh my God. އަޅޭ. އަހަންނަށް އަސްލު އެހާ ސަޕްރައިޒް ވާކަށް ނުވެ އިނގޭނެ ކަމަށް. އަހަރެން ހިޔެއްވެސް ނުކުރަން މީތި މަށަށް ލިބޭނެއެކޭ. ދެން އަދި ގަބޫލު ކުރާ މީތި އަހަރެން ޕީސީއަށް ދެންތަ؟ އޯހޯ، ތީތި ބޭންދާ ސުނީއަތުގަ. ޕީސީއަށް ދައްކާލާނެ އިނގޭ. ޕީސީއަށް ދައްކާލާނެ. ތީ ހަމަ ކީކޭ ބުނާނީ، އަދި ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖާމު ހަމަ އިންޑަސްޓްރީގަ ވަރަށް ބިޒީ ޝެޑިއުލެއްގަ މަސައްކަތް ކުރާ މީހެއް. އެންމެ މުހިއްމު ވާނީ ކަލަންޑަރެއް ދޯ. އަޅޭ، އަޅޭ، ވަރަށް ހަމަ ސީރިއަސްކޮށް ހަމަ ރީތި ވިޔު މި ބުނީ. ދެން މިހާތަނަށް މިއަހަރު ލިބުނު އެންމެ ހެޕީވި ގިފްޓް އިނގޭ. ވަރަށް ބޮޑަށް އަދި އޮތީ، އަދި އޮތީ ސުނި ހަމަ ކުރިއަށް ވެސް ޕީސީގެ ކަމެއް ވެއްޖާ ދެން ވަރަށް ހެޕީ ވާނެ އިނގޭ އަސްލު. އިތުރު ވާހަކަ އަދިވެސް އެބަހުރި. އެކަމަކު ބްރޭކަކަށް ފަހު. Co-sponsor MediaNet, White Shade, Novelty Printers. Gift sponsor Linchpin, ADK General Trading, Ferrad. Le Perfume. Associate sponsor Winbiz, Habitat. F&B partner Olive Garden, ICT partner Personal Computers. Online media partner ވަގުތު. ކޮންމެ ކަމެއްވެސް ކުޑަކޮށް ތަފާތުކޮށްލީމާ މާސަޅި. ތަފާތު އެކި ވައްތަރުގެ ފިލްމް، ލަވަ އަދި ޓީވީ ސީރީސް ބެއްލެވުމަށް ވީޑިއޯ ކްލަބް ހިޔާރު ކުރައްވާ. What do we have here? A massacre, boss. And we just found the murder weapon. Somebody got rid of them all, just by using this tube of Palmer's gel. All of them? Yeah. Dandruff, humidity, alcohol, stickiness, flakes. Co-sponsor MediaNet, White Shade, Novelty Printers. Gift sponsor Lynchpin, ADK General Trading, Ferrad. Le Perfume. Associate sponsor WinBiz, Habitat. F&B partner Olive Garden, ICT partner Personal Computers. Online media partner ވަގުތު. ދުވަހަކުވެސް ހީކުރިންތަ މިހާރު ތިހިރަ ހިސާބަށް އާދެވިދާނެ ނޫނިޔާމު އަންނާނެ؟ އަސްލުގަ އުއްމީދު ކުރަން އަބަދުވެސް ރާއްޖޭގަ ވަރަށް މަޝްހޫރު މީހަކަށް ވާން. ވަރަށް ކުޑަކުޑައިރުވެސް އުއްމީދު ކުރި ކަމެއް އެއީ. އަސްލު މި މަގޭ ފަރާތުން ދޯ ވަރަށް ގިނަ މީހުންނަށް ފައިދާ ހުރި ކަންތައްތަކެއް ވާން އަބަދުވެސް ބޭނުން. މިސާލަކަށް އާއިލާއަށް ނަމަވެސް، ރައްޓެހިންނަށް ނަމަވެސް، ނޫނީ ފޭނުންނަށް ނަމަވެސް، ގައުމަށް ނަމަވެސް، ހަމަ ފައިދާތަކެއް މި ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ވާން ބޭނުން. އެގޮތަށް ވަރަށް މަޝްހޫރު މީހަކަށް ވެގެން ވަރަށް ކުޑައިރުއްސުރެ ކުރި އުއްމީދެއް މީ. ދެން މިހާ ހިސާބަށް އަސްލު މި ލެވަލަށް މިހެން އާދެވޭނެ ކަމަކަށް އަސްލު ހިޔެއް ނުކުރަން. ދެން ހަމަގައިމުވެސް ކުރިން ދެން މި ކިޔަނީ ތަންކޮޅެއް ކުރީގެ ވާހަކަ. ޝޯއަކަށް ނާރަން ހެއްޔޭ ސުނިޔަ ގުޅާފަވެސް ބުނާނެ. އާ ދެން އަހަރުން ކަހަލަ މީހުންނަކަށް ނުގުޅާނުހޭ ޝޯއެއްގަ. އެކަމު މިހާރު އިންޓަރނޭޝަނަލް ޝޯއެއް ގުޅާލާއިރަށް ބުނާނެ ތިމަންނަމެން މި ކީއްކުރާ ބައެއް ހެއްޔޭ. އެހެންވީމަ އެހާ ހިސާބުން ތިހާ ހިސާބަށް އަންނަން އަދި ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ވަރަށް ހިތްވަރު ބޭނުންވާނެ. އަދި ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖެ ތި ހަމަ ވަރަށް ހިތްވަރު ގަދަ އެކަނި މަސައްކަތް ކުރާ އަންހެނެއް. އަނެއްހެން ބުނަންޏާ އާއިލާވެސް ބަލަހައްޓަނީ ސުނީ ދޯ. މިކޮޅުގަ ހަމަ އަމިއްލައަށް މަސައްކަތް ކޮށްގެން ދޯ. ދެން އަންނާނެތާ އަޕްސް އެންޑް ޑައުންސް ދޯ. އެއީ ދެން ކޮންމެ މީހެއްގެ ލައިފްގަވެސް އަންނާނެ ކަންތައްތަކެއް. ކިހިނެއް ދެން އެ ޑައުންސްތަކުގަ އަމިއްލައަށް ޕީސީގެ ލަވައެއް ޖަހާ ހިތްހަމަޖައްސާލަނީތަ ކިހިނެއް ހަދަނީ؟ ފޮޓޯއެއް ބަލާލިޔަސް ހަމަ ހިތްހަމަ ޖެހޭނެ ދޯ ޕީސީގެ. ނޫނީ ޕީސީ ކޮށްފަ ހުންނަ މަސައްކަތެއް ބަލާލިޔަސް އަނެއް ހިތްވަރަކަށް ވާނެ ދޯ. އަސްލު ހަމަ ހަގީގަތް ދެން. އަސްލު ހަމަ ޕީސީ ވެސް ހަމަ އެކަނި އަންހެނެއް ވަރަށް މަސައްކަތްތަ ހަމަ އަމިއްލަ މަސައްކަތުން މިހާރު ހޮލީވުޑަށް ގޮސް ހަމަ އަނެއް ބުންޏާ ވަރަށް ތި ދެމީހުން ރިލޭޓް ވޭ އެބަ ކަންތައްތަކުން. ވަރަށް ގިނަ މީހުން އަސްލު ބުނާ މިހާރު ދޯ. ކުރީގަ މިހާރު ވަރަށް ތަފާތު ދޯ. އަސްލުގަ އަނެއް ކަމެއް އަނެއްހެން ދެރަ މިބުނީ ކުޑަކޮށް ވެގެން ނޫނީ މީހަކު އެއްޗެއް ބުނެގެން ދެރައެއް ނުވޭ އަސްލުގަ. ދެރައަށް ވުރެ ބޮޑަށް އަނެއް މި ހިތްވަރު ލިބެނީ ދޯ. މިސާލަކަށް ކަމެއް ދެރަވިޔަސް ދެން ނޫނީ އެތަން އެކަނި އިނދެގެން ގޭގަ ރޯލާ އައްޒެ އިނގޭނެ ކަންނޭނގެ. ވަރަށް ވަރަށް ރަނގަޅަށް އަސްލު އައްޒެއަށް އިނގޭނެ ދޯ އަހަރެން. ގަބޫލު ކުރަން ދޯ؟ ރާއްޖޭގަ އަދި ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖަމުން އާދެވެން އެންމެ މައްޗަކަށް އާދެވިފަ ތިހިރީ ސުނީ. ތީ ކަންނޭނގެ ރާއްޖޭގެ އިންޑަސްޓްރީގަ މިހާރު އަނެއްހެން ބުނަންޏާމުން ކިރިޔާސް ބޮލީވުޑަށް އެއްވެސް ކަނެކްޝަނެއް އެޅިފަ ނޫނިޔާމުން ބޮލީވުޑަށް ގޮސް ދާނޭ ނޫނީ އެހިސާބުން ފެނިދާނޭ ހީވާ ކަހަލަ ސްޓާރަކަށް ވެސް ހުރި ސްޓާރަކީ. އެކަހަލަ ހުވަފެނެއް އެބަ ދެކެންތަ ނޫނިޔާމުން ދުވަހަކުސް އެދިމާލަށް ގޮސްދާނެތަ؟ ދެން ނޭނގެ ދޯ ލައިފްގަ މިހާ ހިސާބަށް އާދެވުނީ ދެން ބޮލީވުޑަށް ގޮސްދާނެތޯ ނުދާނެތޯ ދެން އެ ނޭނގެ ހަމަ ބުނާކަށް ކަމެއް ކުރިއަށް ވާނެ ގޮތެއް ދެން. ޓްރައި ކުރަންތަ އެއްވެސް ވަރަކަށް؟ ޓްރައިއެއް ނުކުރަން. ބޮލީވުޑަށް ދާކަށް ވެސް އެއްވެސް މި ބުނެ އެގޮތަކަށް ޓްރައިއެއް ނުކުރަން. އެކަމަކު މި ސްޓެޕަކަށްފަހު ސްޓެޕެއް އިރާދަކުރެއްވީތީ މި ދަނީ ހަމަ މި ކުރިމަގު ހަމަ ވަރަށް ރަނގަޅަށް. ދެން އެހެންވީމަ ވެދާނެ ހަމަ މުސްތަގްބަލުގަ އެކަހަލަ ގޮތެއް ވެސް ހަމަ މިސާލަކަށް އިންޑިއާގެ ކޮންމެސް ޗެނަލަކުން ނޫނީ ކޮންމެސް ގޮތަކަށް ނޫނީ ކޮންމެސް ސްޓޭޖަކުން ފެނުމަކީ ވެސް ހަމަ ނުވާނެ ކަމެއް ނޫން ކަންނޭނގެ. މިހާރު ދެކޭ ގޮތުގަ ވެއްޖާމު ސުނީ ރާއްޖޭގެ އިންޑަސްޓްރީ ހަމަ ވަރަށް ރީތި ނަމެއް ތި ހޯދަދެނީ އިނގޭ. ތެންކް ޔޫ. ދެން ތި ބަސްކޮޅަށް ވަރަށް އުފާވެއްޖެ އަސްލު ތިކަހަލަ ބަސްކޮޅެއް އަޑު އިވުނީމަވެސް ހަމަ ގައިން ހީބިހިވެސް ނަގާފި. ތި އެވޯޑަކަށް ވުރެ އަސްލު އަބަދުވެސް ބޭނުންވާ އެއްޗެއް ދޯ. މީހުންގެ މި ހެޔޮ ދުޢާ ލޯބި ދެން ތައުރީފް އަސްލުގަ އަބަދުވެސް. ހިނގާބަ ދުވާކުސް ކިޔާ ގޭމެއް ކުޅެން. އަދި ދެން އެހެން ޕްރޮގްރާމްތަކުގަސް ދުވަހަކުސް މި ގޭމް ކުޅެން. އެކަމު ސުނީއަށް ވީމަ ހާއްސަ ކޮށްލާފަ ޝޯތަކުގެ ތެރެއިން ދުވަހަކުސް މީ. ޝޯތަކުގެ ދެން ވެފަ ހުރި ކަންތައްތައް ފަހަރެއްގަ ހުރެދާނެ. ހަމައެކަނި އާނއެކޭ ނޫނީ ނޫނެކޭ ބުނެލަން. އޯކޭ. އޯކޭ، ރެޑީ؟ ރެޑީ. ދުވަހަކުވެސް ނަށަނިކޮށް ޝޯއެއްގެ ތެރޭ ބޫޓު ވިއްސައިގެން ދިޔަތަ؟ ބައިވަރު ފަހަރު. ދެން ކިހިނެއް ހަދަނީ؟ ދެން އެއް ބޫޓު އެބަ ހުރިއްޔާ ހަމަ އޭގަ މިސާލަކަށް ކުޑަކޮށް މިހެން ކޮރާލަން ހުރެގެން ނަށަނީ ލަވަ ނިމެންދެން. ދެން ހުންނަނީ އެއްވަރު ކޮށްލައިގެން. ފައިބަން ދޯ ހަމަ ގައިމުވެސް ހުއްޓާލާފައެއް ނުދާ. ޔަގީން؟ ނުދާ. އޯކޭ. ދުވަހަކުސް ރަށެއްގަ މެޖިސްޓްރޭޓަރު ކައިރި ޝޯއަކަށް ގޮސްގެން އުޅެފަ. ރިހާކުރު ހޯދަން ބުނިންތަ؟ އައްޒަ ބުނި މަށެއް ނޫން. ސުނީ ބުނި. ސުނީ ބުނި ވަރަށް ރިހާކުރު ކާހިތްވެއްޖެ. ކޮންމެސް މީހެއް ކައިރި ބުނެބަލާށޭ މިރަށުން ރިހާކުރު ހޯދަން އަނބު މިހިރީއޭ. އެހެންލާފަ ދިޔަ މީހެއް ކައިރި ހަމަ ސުނީ ބުނި ބޭބޭ ރިހާކުރު ކޮޅެއް ދީބަލާށޯ. ގޮއްސަ މަ ބާނާލި ދޯ. ބުނި ދާހޭ މަރަށް ކެރޭނެޔޭ. މަ ފޮނުވި އައްޒަ. ސުނީ ބުނި ސުނީއަށް ކެރޭނެ. ސުނީ ވޭ ރިހާކުރު، އަދި މި ރިހާކުރު ކާވެސް މީހެއް. އައްޒަ ބުނި ތާލި ދާރެ ތާލި ކެރޭނެ ކިޔާ ފޮނުވާލި. މަގޭ ބޮލަށް ޖަހަން. ނޯ، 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 ނޯ. އަދި އެހި. އެހެންނަ ބުނީމެން. ދުވަހަކުސް ނަށަނިކޮށް ނިދިގެން ވެއްޓުނުތަ؟ ކޮންއިރަކު؟ އެއީ، I guess 2000. އެއީ އަސްލުގަ ހަފްތާ ނިމުން ހަމަ ފެށި އަހަރު. އަނެއް ނަށަނިކޮށް ނިދޭތަ އެކަމު؟ އާ، ހަމަ ނަށަނިކޮށް ނިދުނީ. ހަމަ ނިދުނީ ހޭނެތުނީ. ހޭނެތުނީކީ ނޫން. ހަމަ ނިދުނީ. އަސްލު ހަމަ ނިދި. އަސްލު ވީގޮތަކީ އޭރު ވަރަށް ކުޑަ، ގާތްގަނޑަކަށް 16، 17 އަހަރު ވާނެ. 17، ހަމަ 16 ނޫނީ 17 އަހަރު ހީވާ. އެ ހަމަ ނަށަން ފެށި ތަނަށް. އަނެއް އޭރު އަސްލުގަ ގޭގަ މި ދައްތަ ކާރި އުޅެނީ ދޯ ގޭތެރޭ މަސައްކަތް ކުރަން. ދެން އެދުވަހު އޭގެ ކުރީރޭ ޝޫޓިންގަ ހުރެފަ އެދުވަހު އަނެއް ދުވަސް އީދު ދުވަސް. ދެން އެދުވަސް ނުއެއް ނިދުނު. ދެން ވަރަށް ބަލިވާނެ ނިންޖަށް ވެސް. ކުޑަވީމަސް އެހާ އަނެއް ހިތްވަރެސް ނުހުންނާނެ ދޯ. ދެން ނުނިދާ ހުރެ އަސްލު ޝޯއަށް އެރީމަ ވަރުބަލިވެގެން އަސްލު ހަމަ ނިދިގެން ވެއްޓުނީ. ހަމަ ސީރިއަސްކޮށް. އެކަމަކު އޭތި ދެން ތި ކިޔަނީ ދެން މިސާލަކަށް ޑިސްކޯ ސުންޏާ ސުންޏާ ކިޔާ ގޮވީމަ ހޭލީ އެހެނެއް ނޫން. އެއީ ހަމަ ދޮގު. އެއީ މިހާރު ބޮޑުކޮށްގެން ދައްކަނީ. ދުވަހަކުވެސް ޝޯއަކަށް ޓައިޓް ނުލާ އެރިންތަ؟ އާ، އަސްލު ވީގޮތަކީ ވަރަށް ކުރު ސްކާޓެއް ދޯ. ދެން ކުޑަކުދިން ވެސް ތިބީމަ ދޯ. ދެން ފަޔާ އެއްޗިސް ވަރަށް ވަރުގަދަކޮށް ދޯ. މޭނަ ނުކެރުނީ އަސްލުގަ ހަމަ ފޭބި. ދެން އެނބުރިލީމަ ދޯ އިނގޭ އަމިއްލަވެސް ވަރަށް މައްޗަށް އޭތި އަރާނެކަން. ދެން ބައިރީގަ ވަރަށް ކާރީގަ މީހުން ތިބި. ދުވަހަކުވެސް، ދުވަހަކުވެސް ޝޯއެއްގަ ނަށަމުން ގޮސް މީހެއްގެ އަގުބޮޑު ގަމީހެއް އިރާލިންތަ؟ ބައިވަރު އިރި. އެއީ ޓްރޭޑްމާކް ދޯ. ތިހެން ބުނާއިރުވެސް އިނގެންޖެހޭނެ ތި އަހަރެން ނޫނެކޭ ނުބުނާނެކަން. ގާތްގަނޑަކަށް އެސްޓިމޭޓް ކޮށްލަ ކިތައް ގަމީސް އިރިފަ ހުންނާނެ ގޮތަކާ އެއްކޮށް. ހިޔެއް ނުވޭ ހަމަ ޝޯއެއް ދެ ކޮންމެ ރެއަކު އިރާނެ ގަމީހެއް. ނީރަން ހުއްޓަސް އެ ގެއެއްގެ މީހުން ވެސް ގަދަކަމުން ވެސް ބުނެގެން ވެސް އިރުވާނެ. ދުވަހަކުވެސް ލަވަ ހުއްޓުނީމަ އަމިއްލަ ލަވަ ކިޔާފަ ނެށިންތަ؟ އޮފް ކޯސް، ބައިވަރު ފަހަރު. އެންމެ ބޮޑަށް ހަނދާން ހުންނަނީ ދިއްފުށީގަ ރަވީއާ އެކީގަ. ލަވަ ހަމަ މެދުން ހުއްޓުނީ ދޯ. ދެން ރަވީ ފައިބަ. މި އޯޑިއަންސް އެންމެން އަޑު އިވޭ ވަރަށް ލަވަ ކިޔާފަ ނެށި. އާ، ހަމަ އަމިއްލަ އަނގައިން ހަމަ ކީ ލަވަ. ދެން ސްޓެޕްތައް ވެސް ހެދި ގޮތަކީ މި ބުނީ ޕީސް މިއުޒިކް ގަނޑުގެ ބައިވެސް ހަމަ ކައުންޓް ކޮށްފަ މިހެން މިވަރަށް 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 ހަދާ ހަމަ ކޮންޓިނިއުސްކޮށް ހަމަ ލަވަ ނިމެންދެން ހަމަ ނަށާ ފޭބި. އެ ހަމަ ތީ ދެން ރާއްޖޭގަ ކީކޭ ބުނާނީ ހަމަ އެންމެ ގިނަ ޝޯ ދީފަ ހުރި، އެންމެ ޝޯތަކަށް އެކްސްޕީރިއެންސް ހުރި އެކަކު. ކޮންމެ ގޮތެއް ސަލަ ގަބޫލު ކުރަނީ ޝޯއެއްގެ ތެރެއިން ދިމާވާނެ ދެން ހުރިހާ ކަހަލަ ކަމެއް އެކްސްޕީރިއެންސް ކޮށްފައޭ ސުނީ ހުންނާނީ ދޯ. ހިޔެއް ނުވޭ އަސްލު މަށަށްވުރެ ގިނަ މި ޝޯގެ ދާއިރާގަ އެކްސްޕީރިއެންސް އިތުރު ކަމެއް ކޮށްފަ ހުރި މީހަކު މި ދިވެހި ފިލްމް އިންޑަސްޓްރީގަ ހުންނާނެއެކޭ. ހަމަ އޭގެ ހެއްކެއް ކަންނޭނގެ. އެންމެ ފަހުން މި ބޭއްވި ފިލްމް އެވޯޑްސްގަ އެވޯޑަށް ރޭނުން ކުރީ ދުވަހު އަދި ނޫހަކުން ފެނުނީ 2 ލައްކައެއްހާ ރުފިޔާގެ ޝޯ ކެންސަލް ކޮށްފައޭ ސުނީ އެވޯޑަށް ދިޔަ. އެއީ ކިހާ ވަރެއްގެ ތެދެއް؟ އެއީ ނޫސްވެރިން ނޫސް ހިންގަން ޖަހާފަ އިން އެއްޗެއް. 2 ލައްކަ ރުފިޔާގެ ޝޯއެއް ކެންސަލް ކޮށްފަ އެވޯޑަށް ދިޔަ ވާހަކައެއް ނުބުނަން. ބުނީ މިރޭގެ ޝޯ ކެންސަލް ކޮށްފައޭ މި ދަނީ. މިސާލަކަށް އެއީ ފިލްމީ ދާއިރާއިން އޮތް ލޯތްބެއްގެ ބޮޑުކަމުންނޭ. ޝޯއަށްވުރެ ބޮޑަށް މުހިއްމޭ މިރޭ އެވޯޑަށް ދާން. ކޮންމެ ބަޔަކުވެސް ބޭނުންވޭ އެތަނުން ފެނިލަން. ވަރަށް ގިނަ މީހުން ހަމަ ގުޅާފަވެސް ބުނެފި އަންނައްޗޭ އަންނާށޭ. އެހެންމަ ބޭނުމެއް ނުވޭ މިސާލަކަށް ހުންނާކަށް. ޝޯ މާދަމާ ރޭވެސް ދެވިދާނެ. އެކަމު އެވޯޑެއް ހަމަ ނޯންނާނެތާ ދޯ. އެހެންވީމަ އެ ފިލްމީ ދާއިރާއިން އޮތް ލޯތްބެއްގެ ބޮޑުކަމަށް ހަމަ އެންމެންނާ ދިމާވެލާ މިސާލަކަށް އެތާ ސަކަރާތް ޖަހާލާ ނޫނީ އެ ގުޅުން ބަދަހިކޮށްލާ ހަދާ ބޭނުންވާތީ އަސްލު ޝޯ ކެންސަލް ކޮށްލާފައޭ މި ދަނީ. ހަމަ އިންޓަވިއު ނަގަން ގުޅި ފަރާތް އަދި ބުނަން ވެސް ބުނި އެހެން ނުޖަހާށޭ ވެސް. އެކަމު އެހެން ޖަހާފައި. ހެޑްލައިނަކަށް ދޯ ފެނޭ ތެރި 2 ލައްކަ ރުފިޔާ އިނގޭ ސުނޭ ޝޯ ދެނީ މިހާރު ދޯ. އެ ދެން އެކަކުވެސް ގަބޫލު އަދި ދެން އެ ފެންވަރަކަށް ނުދޭ ދޯ ދެން. އެ ދެން އެކާ ކަންތައް އެހެން ހުންނާނެ ދެން ކަން މީ ހަގީގަތް. މިގެއިން ވެސް ހަމަ ވަރަށް ފުރިހަމަ އިނގޭ ހަމަ. އޯވައެއް ނުވި ދޯ؟ އޯވައެއް ނުވި އިނގޭ. އެކަމު ހީނުކުރާ ސުވާލުތަކަށް ހަމަ ވަރަށް ރީތިކޮށް ވަރަށް ސަޅިކޮށް ޖަވާބު ދީފި އިނގޭ. ހަމަ ވަރަށް އުފާވެއްޖެ އަސްލު ގެނެވުނީ އިނގޭ. އެ އަނެއްކާވެސް ގިފްޓެއް ދޭނަން. I can't make you love me if you don't. ބިސި. ގެނެ. ދެން ތެންކް ޔޫ ވަރަށް ބޮޑަށް. Co-sponsor MediaNet, White Shade, Novelty Printers. Gift sponsor Linchpin, ADK General Trading, Ferrad. Le Perfume. Associate sponsor Winbiz, Habitat. F&B partner Olive Garden, ICT partner Personal Computers. Online media partner ވަގުތު. ކޮންމެ ކަމެއްވެސް ކުޑަކޮށް ތަފާތުކޮށްލީމާ މާ ސަޅި. ތަފާތު އެކި ވައްތަރުގެ ފިލްމް، ލަވަ އަދި ޓީވީ ސީރީސް ބެއްލެވުމަށް ވީޑިއޯ ކްލަބް ހިޔާރު ކުރައްވާ. What do we have here? A massacre, boss. And we just found the murder weapon. Somebody got rid of them all just by using this tube of Palmer's gel. All of them? Yeah. Dandruff, humidity, alcohol, stickiness, flakes. Co-sponsor MediaNet, White Shade, Novelty Printers. Gift sponsor Linchpin, ADK General Trading, Ferrad, Le Perfume. Associate sponsor WinBiz, Habitat. F&B partner Olive Garden, ICT partner Personal Computers. Online media partner ވަގުތު. ޕީސީ ދެން ސަޕޯޓް ކުރަން ފެށި ފަހުން ހަމަ ވަރަށް ބޮޑަށް ފޮލޯ ކުރަމުން ކުރަމުން ގޮސް ގިނައިން ހަމަ ޕީސީ ލާ ކަހަލަ ގިނަ ފަހަރަށް ހަމަ ސީދާ އެ މެޓީރިއަލްގެ ގިނަ މީހުން ބުނަނީ ހަމަ ޕީސީ ލާފައި ހެދުމަށް ވެސް ވެދާނެ. އެހާވެސް ވައްތަރުކޮށް ހެދުން އަޅާތަން މި ފެންނަނީ. ސްޕެޝަލީ ސްޕެޝަލް އޮކޭޝަންތަކަށް ދާއިރު، އިވެންޓްތަކަށް ދާއިރު ހަމަ ސީދާ ޕީސީ ލާ ކަހަލަ ހެދުން އެ ކުލައިގެ ވައްތަރުގެ ހަމަ އެގޮތަށް ތަފާތެއް ނޫނޭ. ދެން ކޮންމެސް ވަރަކަށް ތަފާތު ހުންނާނެ އޭތި ގިނަ ހެދުން އެއްޗީގަ. ނޫނިއްޔާ. އަދި ހަނދާންވޭ ބްލެކް އެންޑް ވައިޓް ހެދުމެއް ހަމަ ސީދާ މެޓީރިއަލް. ކިހިނެއް މެޓީރިއަލް ހޯދަނީ ހަމަ ސީދާ ގޮތަށް؟ އަސްލު މެޓީރިއަލް ދެން ބައެއް އެއްޗި މި ހަދަނީ ދޯ، މިސާލަކަށް ބްލެކް އެންޑް ވައިޓް ހެދުމެއް ތިބުނަނީ މި ލޯންގް ޑްރެސް ދޯ. އޭތި އެނދި ޖާދު ހަދާފަ. އޭނަ އަނެއް ފޮތި ގަނެގެން ހީވަނީ ހަމަ ކުރަހާފަ ހެން އެހެރީ. މި ބެޓިކުން އާ ހީވާ ގޮތުން ލައިންތައް ކުރަހާ. ހަމަ އާ މިހެން ކުރަހާ. ވަރަށް ބުރަ މަސައްކަތެއް، ވަރަށް ކުޑަ. ދެން ޖާދު ހަމަ ތެންކްޔޫ ވެސް ބުނެލަން ބޭނުން. ދެން ދެން ގިނައި ވާނީ ހަމަ ޝިމް ފަހާފަ ހުންނަ އެއްޗި އަނެއްހެން. ދެން އޭނަ ވެސް ހަމަ އެގޮތަށް ފޮތި ގަނެގެން މީ ވެސް އަނެއް ދެ ފޮތި ގަނެފަ އެހެރީ ހަމަ ގުޅުވާފަ ދޯ. އަނެއްހެން މި މެޓީރިއަލް ދެން އަހަރުމެންނަކަށް ނުލިބޭނެ ދޯ. މި މީހުން ހުންނާނެ މެޓީރިއަލް ހަދާފަ ނޫނީ ހަމަ. ދެން ގަނެފަ ހުންނަ އެއްޗިއްސަށް ވެސް ވެދާނެ. އަހަރުމެން މިތަނުން އެއްޗެއް ނުލިބެންޏާ ޖެހޭނެ ހަމަ. ދެން ހަމަ ރާއްޖޭން ލިބުން ހަމަ އެންމެ ގާތްކޮށް. ގާތްކުރާ ދެން ނޫނީ ހަމަ ހެދުނު އެންމެ ބޮޑަކަށް ހަމަ އޭނަ ޕީސީއަށް ފެނުނު ދުވަސް ޕީސީ ހަމަ ސަޕްރައިޒް ވި އެ ހެދުން ފެނުނީމަ. އޭނަ އޯ މައި ގޯޑް އޭ ތިމަންނަގެ ހެދުން ލައިން ހޭ ތިހިރީ އޭނަ ބުނެވުނީ. އެހެންވީމަ އަސްލު އެދުވަހު މަވެސް އެހާ ސަޕްރައިޒް ނުވި. އޭނަ ހީވީ މަގޭ ފޭނެއް ފެނުނު އިރު. އެހާ އުފާވެފަ ހުރީ. ދެން މީތި، އަނެއް، މީވެސް ހަމަ ދެން ގާތްގަނޑަކަށް ދެން މެޓީރިއަލްއެއް ނުލިބޭނެ ދޯ، އެއާ އެންމެ ވައްތަރު ކުރާ ގޮތަށް ހަމަ ޝިމް ފަހާފަ ހެދުމެއް. ދެން މި ހުރިހާ ހެދުން ވެސް އަސްލު އޭނަ ހަމަ ވަރަށް ހެޕީ ފެނުނީމަ. ދެން މީތި ވެސް ހަމަ ދެން ޕީސީގެ ފެންނަނީ ދޯ، މަގޭ ގައި ފެންނަ ގޮތަކަށް ނޫން. ދެން ގާތްގަނޑަކަށް ދެން ބަލާލާފަ އެނގޭނެ އާ ހެދުންކަން އެވަރު ކޮށްފަ ހުންނަނީ. ސީދާ ހަމަ ކޮޕީ. ސުނީ އަކީ ހެދުން އަޅާއިރު ހަމަ ރާއްޖޭގަ ބުނަންޏާ މީ ދެން އޭނަ ހަމަ ވަރަށް ލޯބިވި އެއްޗެއް އަނެއްހެން ބުނަންޏާ. ދޯ ހަމަ ޓުވީޓު ވެސް ކުރި. ދެން މި ހުރިހާ އެއްޗެއް ހަމަ އޭނަ ފެނިފަ މިހާރު ހުރި. ދެން މި ހެދުން ލީ ފަހުން މީގެ ފަށެއް މަގޭ ފޭނަކު މަށަށް ދިން. ގިފްޓް ކުރި ދޯ. މިހާރު ހަމަ އެ ފަށާ އެކީ ކޮސްޓިއުމް މިހާރު އިންނަނީ ކޮމްޕްލީޓް ވެފަ ދޯ. މިހާރު އިންނަނީ ކޮމްޕްލީޓް ވެފަ. ދެން ވަރަށް އަވަހަށް މީ އިއްތިފާގެއް. ހަމަ ސީރިއަސް. ނޯ، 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 ނޯ. ދޮގެއް ނަހަދާނެ. ސުނީތާރީ ނެވަ ލައިސް. ހަމަ ސީރިއަސްކޮށް މީތި ލީ ފަހުން އަސްލުގަ ކުއްޖަކު ފޮނުވީ ހީވާ ގޮތުގަ ޝައްފު ދޯ. ވަރަށް ކްލޯސް ފްރެންޑެއް ޝައްފު ފޮނުވީ މި ފޮޓޯ. އެކަމް އެއީ ހަމަ ނޭނގިގެން ލެފެން އެއްޗެއް. ދެން މީ ހަމަ ގަސްތުގަ ފަހާފަ. ދެން ގަސްތުގަ ހުރިހާ އެއްޗެއް ތިރި ލާފަ ހަމަ. އޭގެ އަސްލު ދެން ބުނެލަން ބޭނުން ވާހަކައެއް އަސްލު ޕީސީގެ ހެދުން ލަނީކީ ޕީސީ ހާ ރީތިވެގެން ނޫނީ ޕީސީއަށް ވާކަށް ވެސް ނޫން. ޕީސީގެ ހެދުން އަސްލު ލަނީ މަ އެ ހެދުން ލާފަ ހުއްޓަ ފެނުނީ ޕީސީ ވާ އުފަލެއްގެ ބޮޑުކަމުން. އޭނަ ވަރަށް ހެޕީވެ އަސްލުގަ ވަރަށް އެޕްރިޝިއޭޓް ކުރޭ އަސްލު ފޭނުން އޭނައަށްޓަކާ އޭނަ ކޮށްދޭ މަސައްކަތް އަސްލުގަ. އެ ހެޕިނަސް އަސްލު އިންނާތީވެ ދޯ. ކޮންމެހެން އޭނައަކަށް ވާކަށް އޭނައަކަށް ނުވެސް ވެވޭނެ ދޯ. އޭނަ އެހާ ރީތި މީހެއް ވެސް ނޫން. އޭނަ ހަށިގަނޑު ބައްޓަންކޮށް ހުންނަ މީހެއް ވެސް ނޫން. ގަބޫލުކުރަން. އެކަމަކު އޭނަގެ ހެދުން ހަމަ ލަނީ ހަމަ އޭނަ ހެޕީވާލެއް ބޮޑުކަމުން. ދެން އެކި މީހުން ސަޕޯޓް ކުރާނެ އެކި ގޮތްގޮތަށް، އެކި ގޮތްގޮތަށް އެ ވާހަކަ ދޯ ކުރުން ތަފާތު ވާނެ. މަށަކީ އަބަދުވެސް ތަފާތު ކަންތައްތައް ކުރާ މީހެއް، ކުރަން ބޭނުންވާ މީހެއް. ދެން ނެވަ ގިވް އަޕް ދޯ. އެކަކު ކިޔާ އެއްވެސް އެއްޗެއް އަޑެއްވެސް ނާހާނަ. އަމިއްލައަށް ހަމަ އަމިއްލަ ކުރަން ބޭނުންވާ ކަމެއް ކޮންމެ ކަމެއް ހަމަ ކުރާނަން އިރާދަ ކުރެއްވިޔާ. ކުރަން ބޭނުންވާ ކަމެއް ހާސިލް ވަންދެން މީހަކު ބޮލުގަ އަތްއަޅާ ކޮއްޕިޔަސް ނާހާނަން ތި ކާކު ހޭވެސް. އެކަހަލަ މީ ކުޑައިރުއްސުރެ. އެހެންވީމަ ހަމަ އެގޮތަށް ކުރަނީ ކޮންމެ އޭނަ ބައެއް މީހުން ހުންނާނެ ކޮމެންޓުތަކުގަސް މިސާލަކަށް ޗީރި ދެން ތީ ކާކުހޭ؟ ދެން ވަޓްއެވަ މިސާލަކަށް އަމިއްލައަކަށް ނޫން ހަމަ އެންމެވެސް ހެއްދެވި ފަރާތުން މަވެސް ހެއްދެވި. އެހެންވީމަ ދެން އެހެން ބުނުމުގެ ހައްގެއް ވެސް މީހަކަށް ނުވެސް އިންނާނެ ދޯ. އަމިއްލަ ކުރާ ކަމެއް ނަމަ މަށަށްވުރެ ރީތި މީހަކުވެސް ނުކެރޭނެ ހުންނާކަށެއް. އަސްލު ދޯ. އެހެންވީމަ ދެން ކޮންމެހެން އޭނަ ހާ ރީތި ހަމަ އޭނަ އަދިވެސް ލާނަން ހަމަ ލަނީ ހަމަ މި ބުނާހެން ވެގެން ހަމަ އޭނަ ހެޕީ ވާތީވެ ހަމަ އޭނަ ވަރަށް އަސްލުގަ އެޕްރިޝިއޭޓް ކުރާނެ ހަމަ ހުރިހާ މަސައްކަތެއް. ދެން މިރޭ ލައިގެން އިނގޭ ދޯ. މިރޭ ވެސް ހަމަ މި ޝޯއިން ތި ފޮޓޯ ވެސް އަސްލު މިހާރު ވެސް ޓީސީއަށް ފެނުނަސް އޭނަ ވަރަށް އުފާވާނެ. ވަރަށް އުފާވާނެ. ހަމަ އޭތި ސީދާ ދޯ. ވަރަށް ހަމަ. ދެން މީ ޖާދު ދޯ، މީ އެންމެ ފަހުން އެވޯޑް ސެރެމަނީއަށް އަސްލު ޖާދު ފެހި ހެދުމެއް. ދެން މީތި ވެސް ޕީސީގެ ހުރިހާ ފޭނުން ވެސް ހަމަ ވަރަށް މި ބުނި އެންމެން ވެސް އަހާ ދޯ ސުނީ ކިހިނެއް ހެއްޔޭ އެ ފޮތި ހޯދަނީ ނޫނީ އެއްޗިހި ފަހަނީ ކިހިނެއް ހޭ؟ ވަރަށް ގިނަ މީހުންގެ ސުވާލެއް އަސްލުގައި. ދެން ހާޑް ވޯކް ދޯ އަސްލު ޑިޒައިނަރުން ވެސް ކުރާ މަސައްކަތް މީހުން ވެސް އޭތި ރީތި ކޮށްދޭން ނޫނީ އެމީހުން ވަރަށް ކުރާ ހިތުން ހަމަ ރީއްޗަށް ކުރާތީ ކަންނޭނގެ އެހެން ހުންނަނީ. ދެން ލާފަ ހުންނައިރުގަ ދެ މީހުންގެ ތަފާތަކީ ދެން މުޅި އެއްޗެއް ބޭނުންވަނީ އަސްލުގައި ހެދުން އެގޮތަށް ވީހާވެސް ވައްތަރު ކޮށްލުން އަސްލުގަ. މީހާ ވައްތަރު ކުރާކަށް ނޫން ދޯ، ހެދުން ދައްކަން ބޭނުންވަނީ. ދެން އޭތި ވެސް މީހުން ގިނަ އެކި މީހުން ކުރަން އެކި ގޮތަށް. ދެން ވައްޓެވަ އެމީހެއްގެ ސިކުނޑިން އެމީހަކު ވިސްނާ. އޯކޭ. އެހެންވީމަ އަނެއްކާވެސް ޓީޝާޓް. ޕީސީގެ އަސްލު އެންމެ ރީތި ލަވަ އިނގޭތި. I can't make you love me. ތަންކޮޅެއް ކިޔާދޭ. I can't make you love me if you don't. ދެން މާ ކުރު. ތަންކޮޅެއް ދިގުކޮށް. Turn down these voices inside my head. Lay down with me. Tell me don't lie. Just call me. ހަނދާން ނެތިއްޖެ. ހަނދާން ނެތިއްޖެ. ދެން ހަނދާން ނެތުނީ. ދެން އޯކޭ، ނުލާގު ދިގުކޮށް ކިޔާލާ. އޯކޭ. ދެން ލިރިކްސް ވެސް ހަނދާން ނެތިދާނެ ދޯ، މިހާރު ވަރަށް ފިނިވެފަ މިދި ގަނޑުވެފަ. Thank you. ވަރަށް ހެޕީ. ދެން ހީކުރަން މި ޓީޝާޓް ލައިގެން އުޅޭތަން އަޅަމެން. އޮފް ކޯސް، ކޮންމެ ދުވަހަކު މީތި ލައިގެން ހަމަ ޕީސީއަށް، this is for you, PC, I will always love you. ތީ ވަރަށް ބީޓު މީހެއްތަ؟ ދެން އޮފް ކޯސް ބީޓު ވީމަ ދޯ ޝޯތަކަށް އަރާ ހަމަ ނެށޭނީ ދޯ. ނެށޭނީސް ދޯ. ގަބޫލު ކުރަންތަ އެއްވެސް މީހަކަށް ބީޓަށް ލަވަ ކިޔާފަ އޮފް ބީޓަށް ނެށިދާނެ؟ ނޫނީ ހަމަ އޮފް ބީޓަށް ނަށާފަ ބީޓަށް ލަވަ ކީދާނެ؟ ހުނަރު ހުރިއްޔާމު ހަމަ ވެދާނެ. މަށަކަށް އޯކޭ، ދެން ހަމަ ގައިމުވެސް ތީ ވަރަށް ހުނަރުވެރި މީހެއް. އެހެންވީމަ ހިނގާ އޮފް ބީޓަށް ލަވައެއް ކިޔަން. އެ ނުކިޔޭނެ. ނުކިޔޭނެ. މިބުނީ ހުނަރު ހުރިއްޔާ ވެދާނެ، މަގޭ އެ ހުނަރު ނެތިދާނެ. ދެން ހަމަ ގައިމުވެސް ގޭމެއް ދޯ މީ. އެހެންވީމަ ދެން ކުރެވުނު ގޮތަކަށް އޮފް ބީޓަށް ކިޔޭނެ އަހަރެން ލަވަ ކިޔާނީ ވެސް ފުރަތަމަ. ހަމަ އެ ހުނަރެއް ނެތް. އެކި މީހުން ގައިގަ ހުންނާނެ އެކި ހުނަރު ދޯ. މަގޭ ގައިގަސް ނެތް ހުނަރެއް ހުރެ. މަރަކަށް ހަމަ ތިކަމެއް ނުވާނެ. ހިޔެއް ނުވޭ ހަމަ އައްޒަ ކިޔާދޭން ވީނު. މި ވަރަށް ރޯގާޖެހިފަ. އަޅެ، ވަރަށް ވަރަށް ހީވޭ އައްޒަ ކިޔާނެ ހަމަ. ގައިމުވެސް އައްޒަގެ ހުނަރު މަ އަޑުއެހިން. ޝޯތަކަށް ގޮސް އުޅުނު ނިދޭވަރެއް ނޫން އޮފް ބީޓުގަ ލަވަ ކިޔާވަރު. އެކަހަލަ ޝޯއަކަށް ދެވޭ މަދު ދެތިން ރެއެއް ދޯ ލިބޭނީ ސުނީއަށް އުނދަގޫ ކޮށްލަން ވެސް، ޖެއްސުން ކޮށްލަން ވެސް، ނިދާއިރު މަދިރިއެއް ހަފާލަން ވެސް. އެހެން މިބުނީ ދެން އެ އޮފް ބީޓަށް ލަވަ ކިޔުމުގެ ބައި މިފަހަރު އައްޒަ ޖެހޭނެ މަށަށް ތިކަން ކޮށްދޭން ދޯ. ހިމޭޝް ކީކޭތަ ކިޔަނީ؟ ހިމޭޝް ކޮންމެސް ރޭޝްމިޔާގެ ކިޔާބަ. ގިފްޓް ދޭނަން. ގިފްޓް ދޭނަން. ކޮންތަނަކަށް ގެންދަންވީ؟ ކޯޗެއް ދޭންވީ؟ ޑައިޓްގަ މިއުޅެނީ. އޯކޭ. މި ވަގުތުގެ ގިފްޓް އަތުގެ ގަޑި ބާލާދީފަ. ޕީސީގެ ގަޑިއެއްތަ؟ މި ޕީސީގެ ބްރޭންޑެއް ދޯ، މި ބުނި ޕީސީ އަނެކެތި ކުރާ ބްރޭންޑެއް ދޯ، ގޭސް ބްރޭންޑް. ދެކަން ޕްރޮގްރާމް ނިމުނީ ފަހުން ދޭން. މިހާރު، މިހާރު. ގަޑި މި ލިބުނީ ފަހުން މި ގަޑި އަތުލާފަ ދެން އަންނަ ޕްރޮގްރާމެއްގަ ބުނާނަން އެ ވާހަކަ. އޯކޭ. އޯކޭ، ލަވަ ކިޔާދީ. ދެން އޯކޭ ނު ލަވަ ނުކިޔަސް ގަޑި ލިބިއްޖެ. ގަޑިގެ ނެހެން ވެސް ޔާ. އޯކޭ، ކޮން ލަވައެއް ދެން؟ އޭނަގެ ކޮންމެސް ލަވައެއް ކިޔާދީ. ތެރާ، ތެރާ، ތެރާ ކޮންމެސް ސުރޫރެކޭ ކިޔާފަ ލަވައެއް ކިޔާނެ. ހަމަ އެ ލަވަ ހަނދާން ހުރޭ. އޯކޭ. ކިޔާދީ. ތެރާ ސުރޫރު. ދުވަހަކުވެސް އެކަހަލަ ކަމެއް ކުރަން ނުޖެއްސޭ. އޯކޭ، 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 ގަބޫ. ދެން މަރާ ތިކަހަލަ ގޭމް ހަވާލު ނުކުރާތި. އަލުން މި ކީ ދޯ؟ ދެން ސުނީ. މިހާރު މި ގަޑިއަށް ދެން ހައްގުވާނެ. އަހަރެން ބުނެފިން ދޯ އަހަންނަކަށް ތި ގޭމެއް ފުރިހަމައެއް ނުކުރެވޭނެ. އެކި މީހުންގެ. ރާމްލީލާ. ރާމްލީލާގެ ތަންކޮޅެއް ހަމަ އެކަ. އޯކޭ، އޮފް ބީޓެއް ނޫނަސް. राम चाहे लीला चाहे लीला चाहे राम, इन दोनों के लव में दुनिया का क्या काम। इनका तो फंडा है सिंपल सा यार, गोली मारो तो पंगा, आंख मारो तो क्या। ޓިންކާ ޓިންކާ. ވަރަށް ފީލްގަ، ވަރަށް ރީތިކޮށް، ވަރަށް ހަމަ ސީދާ އެ ލަވަ ތެރެއަށް ވަދެގެން. तिनका तिनका ज़रा ज़रा है रोशनी से जैसे भरा, हर दिल में अरमां होते तो हैं, हर दिल में अरमां होते तो हैं, बस कोई समझे ज़रा। ވަރަށް، ވަރަށް، ވަރަށް އުފާވެއްޖެ މި ޕްރޮގްރާމަށް އައިސް މިހާ އުފާވެރި، މިހާ މަޖާ ޓައިމް ކޮޅެއް އަޅުގަނޑުމެންނަށް ދިނީތީ، ޕްލަސް ސުނީގެ އެހާ ޕްރެޝަސް ޓައިމްތަކުން ޓައިމެއް އަޅުގަނޑުމެންނަށް ހުސްކޮށްދީ މިތަނަށް އައިސް އަޅުގަނޑުމެން އުފާކޮށްދިނީމަ. ހަމަ ގައިމުވެސް މި ޕްރޮގްރާމް ބަލާފަ ބެލުންތެރިން އަދި މާ އުފާވާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. މި ޕްރޮގްރާމްގެ ޒަރީއާއިން މީހުންނަށް އިނގެން ބޭނުންވާ އެތައް ބައިވަރު އެއްޗެއް ސުނީ އިނގެން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން ހަމަ ގައިމުވެސް. ސުނީ ހަމަ މި ޕްރޮގްރާމަށް އައިސް ތި ހޭދަކުރި ޓައިމް އޭޑީކޭ ޖެނެރަލް ޓްރޭޑިންގެ ފަރާތުން ދޭ ހަމަ ވަރަށް އަގުހުރި. ތެންކް ޔޫ. ފުރަތަމަ ހަމަ މި ޕްރޮގްރާމަށް އަސްލުގަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. ހާއްސަކޮށް އަޒްޔާއެކީގަ ހަމަ މި ހޭދަކޮށްލެވުނު ވަގުތަކީ ހިތަށް މީގެ ގާތްގަނޑަކަށް ދެތިން ހަތަރު އަހަރު ކުރިއަށް އަނެއްކާވެސް ހަމަ މި ހަނދާން ވެގެން ދިޔަ ޝޯތަކަށް ގޮއްސަ އުޅުނު. ދެން ވަރަށް ހެޕަނިންކޮށް އުޅުނީ. ދެން އެހެންމަ އެ ވަރަށް ބޮޑަށް އެ ދުވަސްތައް ވެސް ހަނދާން ވެއްޖެ. ދެން ޕްލަސް ދެން ވަރަށް އުފާވެއްޖެ މިހެން ވާހަކަ ދައްކާލަން މިހާ ކާރިން ލިބުނީތީ. ދެން އެންމެ ހާއްސަ ކަމަކީ މިރޭގެ މި ގިފްޓްތައް ދޯ ހަމަ ހިތަކަށްވެސް ނާރާ އަސްލު އައްޒަ ކުޑަކޮށް މެންޝަން ކޮށްލި ކަންނޭނގެ އުފާވާނެ ދޯ. އޮފްކޯސް އިނގޭ އުފާވާނެކަން، އުފާ ކޮށްދޭނެކަން އެކަމް މިހާ ބޮޑަށް އުފާ ކޮށްދީފާނެ ކަމަކަށް ހިތަކަށްވެސް ނާރާ، މިހާ ބައިވަރު ގިފްޓްތަކެއް ދީފާނެ ކަމަކަށް ހިތަކަށްވެސް ނާރާ. ހާއްސަކޮށް ޕީސީގެ ޓީޝާޓްތަކާ ޖޯޑާ ދެން ކަލަންޑާ އެއްޗި ދެން ފޯން ކަވަރާ. ފޯން ކަވަރާ ދެން ހުރިހާ އެއްޗެއް މި ހަމަ ޕީސީއާ ގުޅި ލާމެހިވެފަ. ދެން އަސްލުގަ މި ބުނަން މިއުޅޭ އެއްޗަކީ ދެން ކޮންމެ މީހަކަސް ހަމަ ބުނާނެ ކަންނޭނގެ ތަފާތު ރީތި މިހާ ރީތި މިހާ މޮޅޭ. އެކަމް ހަގީގަތަކީ އަސްލުގަ މިހާތަނަށް ހިޔެއް ނުވޭ ހަމަ ޔަގީން ހިޔެއް ނުވެކޭސް ނޫން ދޯ ބުނާނީ. ހަމަ ޔަގީން ކަމާއެކީ ހަމަ މި ބުނަނީ ޗެނަލަކުން އަދި މިވަރަކަށް މަސައްކަތެއް ހަމަ ގައިމުވެސް ނުކޮށްދޭ ކަންނޭނގެ ސްޓާރަކު އުފާކޮށްދޭ. އޭގެ މާނައަކީ ހަމަ ސްޓާރުން މިކުރާ ކަންތައް ނޫނީ ސްޓާރުންގެ ވަގުތު ހަމަ އެޕްރިޝިއޭޓް ކުރާލޭ ހަމަ ބޮޑީއޭ. މި އައިސް ޓީވީއަށް އައި ހަމަ ފުރަތަމަ ރޭ ވެގެން މިދިޔަ ހަމަ އަނެއްކާވެސް ލައިފުގަ ހަމަ އެންމެ އުފާވި ދުވަސްތައް ތެރެއިން ހަމަ ގުނާލެވެން ހަމަ އުފާވި ރެޔަކަށް ހަމަ ވަރަށް އުފާވެއްޖެ ހަމަ. އެކަމަށްޓަކާ ހަމަ ހުރިހާ މި ފަރާތްތަކަށް ހަމަ އައިސް ޓީވީގެ މެނޭޖްމަންޓަށާ އަދި ހާއްސަކޮށް މި ޕްރޮގްރާމްގެ ހަމަ ހުރިހާ ފަރާތްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. ހަމަ ވަރަށް ހެޕީ ހަމަ. ތެންކް ޔޫ ސުނީ ޕްރޮގްރާމަށް އައިސް ދިނީތީ އަދި. ތެންކް ޔޫ. ދެން ހުރި އަޒޯނާގެ ޕްރޮގްރާމްތަކަކީ ވެސް މިކަހަލަ މަޖާ ޕްރޮގްރާމްތަކަކަށް ވާނެ ކަމުގެ އުއްމީދުގަ އަޒަ ވަކިވެލަން. ވައްސަލާމް އަލައިކުމް. Co-sponsor MediaNet, White Shade, Novelty Printers. Gift sponsor Linchpin, ADK General Trading, Ferrad. Le Perfume. Associate sponsor WinBiz, Habitat. F&B partner Olive Garden, ICT partner Personal Computers. Online media partner Wagutu.